أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إذا زلزلت الأرض زلزالها وأخرجت الأرض أثقالها وقال الإنسان ما لها يومئذ تحدث أخبارها يومئذ يصدر لهم فمن يعمل مثقال ذرة خيرا يره ومن يعمل مثقال ذرة شرا يره. صدق الله العظيم. ޖަލީލް، ދިވެހިބަހާ ސަގާފަތާ ތަރިކަޔާ ބެހޭ ވަޒީރު އަލްފާޟިލް އާދަމް ނަޞީރު އިބްރާހީމް، ނިޝާން ޢިއްޒުއްދީނުގެ ޢިއްޒަތުގެ ވެރިޔާ އަލްފާޟިލް ޢައްބާސް އިބްރާހީމް، މިނިވަންކަމަށް 60 އަހަރު ފުރޭ ފަޚުރުވެރި މުނާސަބާ ފާހަގަކުރުމުގެ ގޮތުން އަޅުގަނޑުމެން ޕީއެސްއެމް ނިއުސްއާ ދައުލަތުގެ މުހިއްމު ބައެއް މުއައްސަސާތައް ގުޅިގެން ކުރިއަށް ގެންދާ ޚާއްޞަ މަސައްކަތެއްގެ ފެށުން ރަސްމީކޮށްލުމުގެ ޚާއްޞަ ރަސްމިއްޔާތެއް މި. އަޅުގަނޑުމެން މިދިޔަ 60 އަހަރުގެ ތެރޭގަ، މިނިވަން ދުވަސް ކޮންމެ އަހަރަކު ފާހަގަކުރަމުން އައިއިރުގަ، އަޅުގަނޑުމެންނަށް ކުރެވުނު އެތައް އިހުސާސެއް އެއްކޮށްލުމަށްފަހުގަ ޚާއްޞަ ޑޮކިއުމެންޓްރީއެއް މިނިވަން ދިވެހިރާއްޖޭގެ ނަމުގަ ތައްޔާރުކުރުމުގަ އިޢުލާނު ކުރުމަށް ބާއްވާ ޚާއްޞަ ރަސްމިއްޔާތު. މި ރަސްމިއްޔާތު ޝަރަފުވެރިކޮށްދެއްވުމަށް ވަޑައިގެންނެވި ކަމަށްޓަކަމާއެކީގަ މަރުޙަބާ ދަންނަވަން. އަދި މި މަސައްކަތުގަ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަދި މި މަސައްކަތުގަ ތާރީޚީ ގޮތުން މަޢުލޫމާތު އެއްކުރުމާ، މި މަޢުލޫމާތު ޑޮކިއުމެންޓްރީ ގޮތުގަ އެކުލަވާލުމަށްޓަކާ އަޅުމެން ކުރި މަސައްކަތުގަ ހަގީގަތުގަ އެ މަސައްކަތަށް ދިރުން ގެނެސްދެއްވި އެންމެ މުހިއްމު އެއްބޭފުޅަކީ އަޅުގަނޑުމެންގެ ދިވެހި ބަހާ ސަގާފަތާ ތަރިކަޔާ ބެހޭ ވަޒީރު އާދަމް ނަޞީރު އިބްރާހީމް. އެ ވުޒާރާއިން އަދި ވަޒީރު އަދި ވުޒާރާގެ ބޭފުޅުން ކުރެއްވި، ދެއްވި އެހީތެރިކަމާ އެއްބާރުލުމަށްޓަކާ އަޅުގަނޑު ހަމަ މަރުޙަބާޔާ ޝުކުރު ދަންނަވަން. އަދި ޚާއްޞަ އަޅުމެންގެ މި އަޅުމެންނާ ކުރިންވެސް އަބަދުވެސް ވަރަށް ގާތް ބޭފުޅުން އަޅުމެންގެ މުއައްރިޚް، ޒުވާން މުއައްރިޚް އަލާ ދީދީ އަޅުމެންނާ އެކީގަ މި މަސައްކަތުގަ އެންމެ ފުރަތަމަ ފެށުނީއްސުރެ މިއަދާ ހަމަޔަށް އަދި މި މަސައްކަތް ނިމެންދެން ހަމަ ހުންނަވާނެ ކަމުގެ ޔަގީންކަން ދެއްވާފަވާތީ ހަމަ އަޅުމެން އަލާ ދީދީ ވެސް ހަމަ ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. ދެން ހަގީގަތުގަ މި މަސައްކަތު އަޅުމެން މި ކުރިއަށް ގެންދިޔަ މަސައްކަތުގެ ތެރޭގަ މި މަޢުލޫމާތު ދެއްވުމާ، މި މިސްރާބު ކުރުމުގަ އަޅުމެންނަށް އެހީތެރިކަން ދެއްވި ވަރަށް ޚާއްޞަ ބޭފުޅުން ތަކުގެ ތެރެއިން އަޅުގަނޑު ވަރަށް ޚާއްޞަކޮށް ފާހަގަކޮށްލަން ބޭނުންފުޅުވާ ބޭފުޅެއް ނިޝާން ޢިއްޒުއްދީނުގެ ޢިއްޒަތުގެ ވެރިޔާ ޢައްބާސް އިބްރާހީމަކީ މަޢުލޫމާތުގެ ވަރަށް ބޮޑު ޚަޒާނާއަކަށް އަޅުމެންނަށް ވަދެވުނު ވަދެވުމެއް ޢައްބާސް އަޅުމެންނާ ބައްދަލުވެ، މިނިވަންކަމުގެ މި ދަތުރުގަ އަޅުމެން ކުރި މަސައްކަތާ ދިވެހިންގެ ތެރޭގަ ހުރި މިނިވަންކަމުގެ ޖޯޝާ، މިނިވަންކަން ދިފާޢުކުރުމަށްޓަކާ ދިވެހިންގެ ޠަބީޢީ ގޮތުން އުފެދިފަވާ ސިފަތަކުގެ މުހިއްމު އެތައް ވާހަކަތަކެއް، އެތައް ހަނދާންތަކެއް އަޅުގަނޑުމެންނަށް މި ތިލަކޮށްދެއްވި ވަރަށް ޚާއްޞަ ބޭފުޅެއް. އެހެންވީމަ އަޅުގަނޑު ޢައްބާސް އަދިވެސް އެއްފަހަރު ޝުކުރު ދަންނަވަމުން މިރޭގެ މި ރަސްމިއްޔާތު ކުރިއަށް ދާނެ ގޮތް ދަންނަވާލާނަން. މިރޭގެ މި ރަސްމިއްޔާތުގަ އަޅުގަނޑު ކުރިންވެސް ދެންނެވި ފަދައިން، ރާއްޖޭގެ މިނިވަންކަމަށް 60 އަހަރު ފުރޭ އުފާވެރި މުނާސަބަތުގަ ޕީއެސްއެމް ނިއުސްއާ އަދި މިދެންނެވި ދައުލަތުގެ މުހިއްމު މުއައްސަސާތައް ގުޅިގެން ތައްޔާރުކުރާ މިނިވަން ދިވެހިރާއްޖެ ޑޮކިއުމެންޓްރީ ލޯންޗު ކުރުން. އެހެންވީމަ، އަޅުގަނޑު މި ލޯންޗު ކުރުމުގެ ކުރިން، އަޅުގަނޑުމެން މި ކުރި މަސައްކަތާ ގުޅޭ ގޮތުން މުހިއްމު ބައެއް ބޭފުޅުންގެ ދެތިން ބަހެއް ތިބޭފުޅުންނަށް ގެނެސްދޭނަން. އެގޮތުން އެންމެ ފުރަތަމަ އަޅުގަނޑު މި ދަންނަވާލަނީ އަޅުގަނޑުމެންގެ ޕީއެސްއެމްގެ މެނޭޖިން ޑިރެކްޓަރ އިބްރާހިމް ނަސީރު މުޚާޠަބުކޮށް ދެތިން އެއްޗެއް ވިދާޅުވެދެއްވުމަށް. އެމްޑީ. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ޙަމްދު ސަނާ ޙައްޤުވެގެން ވަނީ ގަދަ ކީރިތިވަންތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާ ސަލާމާ ބަރަކާތްލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތަށް ކައު ކުރެއްވި މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށާ އެކަލޭގެފާނުންނަށް އާލުންނާ އިތުރު ޞަޙާބީންނަށް. މިރޭގެ ޝަރަފުވެރި މެހުމާން ދާޚިލީ ވުޒާރާގެ ވަޒީރު ޑޮކްޓަރ ޢަބްދުﷲ ޚަލީލް. އަޅުމެންގެ ވަރަށް ގާތް މިނިސްޓަރެއް އަޅުގަނޑު ހަމަ މި އަޅުމެންނާއެއްކޮށް އެތައް ބައިވަރު މަސައްކަތެއް ކުރައްވާ އަޅުމެންގެ އަޚް ތަރިކައާ ސަޤާފަތާ ބެހޭ ވުޒާރާގެ ވަޒީރު އަލްފާޟިލް އާދަމް ނަޞީރު، ނިޝާނުލް ޢިއްޒުއްދީނުގެ ލަގަބުގެ ވެރިޔާ ޢައްބާސް އިބްރާހީމް، އަޅުމެންގެ ޕީއެސްއެމްގެ މި މަސައްކަތަށް ވާގިވެރިވެ ދެއްވި ހުރިހާ ބޭފުޅުން، ޕީއެސްއެމްގެ އެންމެހާ މުވައްޒަފުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އަޅުގަނޑުގެ ފުރަތަމަ ޒިންމާއެއް ކަމަށް އަޅުގަނޑު މި ދެކެނީ މި ކަމަށް އިސްނަގައިގެން އިނގޭތޯ، ޕަބްލިކް ސަރވިސް މީޑިއާގެ ދަށުން ހިނގަމުންދާ އެންމެ މުހިއްމު އެއް ޗެނަލް ޕީއެސްއެމް ނިއުސް، ގައުމީ މި ޚިދުމަތްދޭ މީޑިއާގެ ގޮތުން އަޅުމެން ރައްޔިތުންނަށް މި ތާރީހުގެ ތެރެއިން ފުރޮޅާ ނުލާ އޮތް ބައެއް ސޮފްހާތައް ފުރޮޅާ ލާފަ، ރައްޔިތުންނަށް މި މައުލޫމާތު ގެނެސްދިނުމަށްޓަކާ އަޅުމެންގެ ނިއުސްގެ ހަމަ އިސް ވެރި ވަކި ހާއްސަކޮށް އަޅުގަނޑު ފާހަގަކޮށްލަން. އަޅުމެންގެ ނިއުސް ހެޑް އަމީން، ނިއުސްގެ ޑެޕިއުޓީ ހެޑް ޖަދުވާނުގެ އިސްނެގުމުގެ މަތިން މި ހިޔާލު އަޅުމެންގެ ތެރެއިން އުފެދިގެން އައިސް، ދެން ހުރި ހުރިހާ ގުނަންތަކުން މިއަށް އެއްބާރުލުން ދީ، ގުޅޭ ހުރިހާ މުއައްސަސާތަކާ އަޅުމެން ގުޅިގެން މިކަން ނިމުމަކަށް ގެނެސް އަޅުމެން މި ޑޮކިއުމެންޓްރީ އިފްތިތާޙު ކުރުމުގެ ޙަފްލާ މިހާ ހިސާބަށް އައުމަށް އެބޭފުޅުން ކޮށްދެއްވި ހުރިހާ މަސައްކަތަކަށް އަޅުގަނޑުގެ ހިތުގެ އެންމެ ފުންމިނުން ހަމަ ހުރިހާ ބޭފުޅުންނަށް ޝުކުރު ދަންނަވަން ފުރަތަމަވެސް. ހަމަ މިއާއެކު އަޅުގަނޑު ފާހަގަކޮށްލަން މިކަން ކުރެވުނީ އަޅުމެންނަށް ވަކި ވަރަށް ހާއްސަ ފަރާތްތަކަކުން އަޅުމެންނަށް ދޭންޖެހޭ އެއްބާރުލުމާ ހުއްދަތަކާ މި ހުރިހާ ކަމެއް އަޅުމެންނަށް ލިބުމުގަ މަގުފަހި ކޮށްދިނީ. މިގޮތުން މި ދާހިލީ ވުޒާރާއިން އަޅުމެންނަށް ހޯދަންޖެހޭ ހުރިހާ ހުއްދަތަކެއް ހޯދަދިނުމާ، އެމްބަސީ ތުރޫކޮށް އަޅުމެންނަށް ހޯދަންޖެހޭ ހުރިހާ ހުއްދަތަކެއް ހޯދަދިނުމުގަ އަޅުމެންނަށް މިނިސްޓްރީން ދެއްވި އެއްބާރުލުން ވަކި ހާއްސަކޮށް އަޅުގަނޑު ފާހަގަކޮށްލަން. ދެން މި ޖަދުވާނުގެ ވާހަކަފުޅުގައިވެސް ފާހަގަކުރެއްވި ގޮތަށް ވަރަށް އިލްމީ މަސައްކަތްތަކެއް ކުރެވިގެން މިދިޔަ. މި މަސައްކަތް ކުރެވުނު އިރުގަ އަޅުމެންނަށް ހުރިހާ ގޮތަކުން ވެސް މި ސަގާފަތާ ތަރިކައާ ބެހޭ ވުޒާރާގެ އެކި ލެވެލްގެ ބޭފުޅުން ދެއްވި އެއްބާރުލުން އަޅުގަނޑު ފާހަގަކުރަން. ހަމަ އެއާއެކު ނިޝާނުލް ޢިއްޒުއްދީނުގެ ލަގަބުގެ ވެރިޔާ މި ޢައްބާސް އިބްރާހީމް އަޅުމެންނަށް ދެއްވާ އިރުޝާދާ ވަކި ހާއްސަކޮށް މިކަން ކުރުމަށްޓަކާ އަޅުމެންގެ ޓީމަށް މި ނަސޭހަތްދީ މި ބައްޓަން ކުރުމަށް ކޮށްދެއްވި ކަންތައްތައް ވަކި ހާއްސަކޮށް އެބޭފުޅުންނަށް ހާއްސަ ޝުކުރެއް ދެން. ދެން އަލާވިޔާ އަޅުމެންގެ ހަމަ މެމްބަރެއްގެ ގޮތުގަ މި ޓީމުގަ މަސައްކަތް ކޮށްދެއްވި އަޅުމެންނާ އެއްކޮށް އަޅުމެން ޓީމުގަ ލަންކާގަ މަސައްކަތް ކުރެއްވިއިރުގައި ބޭރު ބޭފުޅެއް ނޫން، އަޅުމެންގެ ބޭފުޅެއް ގޮތުގަ ހަމަ އަޅުމެން ޓީމާ އެއްކޮށް މަސައްކަތް ކޮށްދެއްވޭތީ މި ހުރިހާ ބޭފުޅުންނަށް ހަމަ ވަކިވަކިން އަޅުގަނޑު ޝުކުރު ދަންނަވާލަން ބޭނުން. މި ޑޮކިއުމެންޓްރީއަކީ ވަރަށް ހާއްސަ ތަރިކައެއް އިނގޭތޯ. އަޅުގަނޑަކަށް ދެން ސީދާ ދަންނަވާކަށް ނޭ މީ މިކަން އެންމެ ފުރަތަމަ ކުރާ ފަހަރު ކަމެއް. މިއީ ލިޔުމަކުން ފެންނާކަށް. އެކަމަކު އަޅުގަނޑަށް ޔަގީންކަން ދެން އޮތީ މިކަން ކުރުމަށްޓަކާ މި ލެވަލްގަ މި އިނީޝިއޭޓިވްއެއް ނަގައިގެން ޕަބްލިކް ސަރވިސް މީޑިއާއިން މިވަރުގެ ޑޮކިއުމެންޓްރީއެއް ހެދުމަށްޓަކާ މި ފީނަންޖެހޭ އެންމެ ފުންމިނަށް ފީނި އެންމެ ފުރަތަމަ ފަހަރޭ މި އިނގޭތޯ. މިހެން މިދެންނެވީ މި އަލްމަރްޙޫމް އަޅުމެންގެ ކުރީގެ ރައީސް އިބްރާހިމް ނާސިރު މި މިނިވަންކަން ހޯއްދަވާ ދެއްވުމަށް އެ ސޮއިކުރެއްވުމުގެ މޭޒާ ހިސާބަށް އަޅުމެންގެ ޓީމްތަކުން ގޮސް، އެތަނުގަ ތިބެގެން، އެ ތަނުގެ އެ ތަން ބަލާ، އެތަނުގެ އިހުސާސްތަކާ އެކުގަ މި ޑޮކިއުމެންޓްރީ ޝޫޓުކޮށް، ޑޮކިއުމެންޓްރީ ނެރޭޓް ކުރެވި މި ޒަމާނަށް މި ގެނެވުނީ. އެހެންވީމަ، މީ ވަރަށް މުހިއްމު މަސައްކަތެއް. މި މަސައްކަތުގަ އަޅުމެން ޕަބްލިކް ސަރވިސް މީޑިއާގެ ހައިސިއްޔަތުން ވަކި ހާއްސަކޮށް ޕަބްލިކް ސަރވިސް މީޑިއާގެ މުހިއްމު ޗެނަލްތައް، މިގޮތުން ޕީއެސްއެމް ނިއުސުން މި އިސްނަންގަވައިގެން މިފަދަ ޑޮކިއުމެންޓްރީއެއް ގެނައުމުގެ މަސައްކަތް މި ކުރެވުނީ އަޅުމެން މުސްތަގުބަލަށް ޕަބްލިކް ސަރވިސް މީޑިއާ ތަސައްވުރު ކުރަމުން މިއަންނަ ގޮތަށް އަޅުމެން ދިއުމަށް ކުރެވޭ މަސައްކަތުގެ ތެރޭ އެއް މަސައްކަތެއް. ޕަބްލިކް ސަރވިސް މީޑިއާގެ ދަށުން ހިނގާ ޗެނަލްތަކަކީ ހަމައެކަނި މައުލޫމާތު ފެތުރުން އެކަންޏެއް ނޫން، މައުލޫމާތު ހޯދުމަށް ވެސް އަޅުމެން ކުރިން ނުފުރޮޅާ ގާތަށް ފުރޮޅާ އިނގޭތޯ އެހެން ލެވަލްއަށް ދިއުމަށްޓަކާ ވަކިން ހާއްސަކޮށް އިލްމީ ލެވަލްއެއްގެ ބައިވަރު މަސައްކަތެއް ކުރުމަކީ އަޅުމެންގެ އުއްމީދު. މިގޮތުން މިވަރުގެ ޑޮކިއުމެންޓްރީއެއް އަޅުގަނޑުމެންނާ ހިސާބަށް ގެނެވިގެން، އަޅުގަނޑުމެންގެ މިނިވަންކަމުގެ 60 އަހަރު ކަޑަތު ކުރަމުން ދާއިރު، ދިވެހި ޖީލަށް އަޅުގަނޑުމެން މި ކޮށްދެއްވި މަސައްކަތް އަޅުގަނޑު ގަބޫލު ކުރަނީ މީ ހަމަ ތަރިކައެއްގެ ގޮތުގަ އަޅުގަނޑުމެން ރައްކާ ކުރަން ޖެހޭ އެއްޗެކޭ. އަޅުގަނޑުމެންގެ އުއްމީދަކީ ދިވެހި ގައުމީ މީޑިއާ ހިދުމަތް މިގޮތުގަ ދެމި އޮންނަ އިރުގަ މިފަދަ އެތައް ބައިވަރު މަސައްކަތްތަކެއް އަދިވެސް ކުރިއަށް ފެނިގެން ދާނެ. އިނގޭތޯ؟ މި ޑޮކިއުމެންޓްރީ ވެގެން ދާނީ ތާރީހަށް ގޮސް، ތާރީހުގެ ތެރެއިން މީގެ ކުރިން މީހުންނަށް ހޯދިފަ ނުވާ، ނުފެނި ހުރި ތަންތަނަށް އަޅުގަނޑުމެން ފިޒިކަލީ ވަދެ އެތަންތަން ހުރި ގޮތް ބަލާ، އެތަން ތަނުގަ މިކަން ހިނގާދިޔަ ގޮތް، ތާރީހު އިލްމުވެރިން ކިޔާދޭ ގޮތް އަޅުގަނޑުމެންގެ މި ޖީލަށް ގެނެސްދިނުން. އިނގޭތޯ؟ މި ޖީލުން، މި ޖީލުގެ މި ދަރިން މީގެން އިބްރަތް ހާސިލް ކުރާނީ މާދަމަޔަށް. މިއަދަކީ ކުރީގެ ޒަމާންތަކުގަ މިނިވަންކަން އަޅުގަނޑުމެން މާނަކުރާ ގޮތް، އަޅުގަނޑުމެން މިނިވަންކަން ދެކޭ ގޮތް ބަދަލުވެއްޖެ. މިއަދު އަޅުގަނޑުމެންގެ މިނިވަންކަމާ މިކުޅެނީ އަޅުގަނޑުމެންގެ ފިކުރީ ވިސްނުމާ، އަޅުގަނޑުމެންގެ މައުނަވީ ސިފަތަކާ، ތަރިކަޔާ، އަޅުގަނޑުމެންގެ ސަގާފަތަށް މިގެންނަ ބަދަލުތައް. އެކަންކަން އަޅުގަނޑުމެންގެ ތެރެއިން ނިގުޅާގަތުމަށްޓަކާ ބޭރުގެ ފަރާތްތަކުން ކުރެވޭ މަސައްކަތްތައް. މިގޮތުން އަޅުގަނޑަށް ހަމަ މި ޔަގީންކަން އަރުވަން ކެރެނީ މިއަދު އަޅުގަނޑުމެންނާ އެއްކޮށް ބައިވެރިވާ ދެ މިނިސްޓްރީއަކީ މީގެ އެންމެ އިސް ސަފުގަ ގައުމިއްޔަތުގެ ގޮތުގަ ގައުމެއް ދެމިއޮތުމަށްޓަކާ، މިނިވަންކަމުގަ ދިވެހިން ދިވެހިން ގޮތުގަ ދެމިތިބުމަށްޓަކާ ކުރަންޖެހޭ ހުރިހާ ކަމެއް ކޮންމެސް ހިސާބަކުން މަގުން ކައްސާލާފަ އޮއްވާ އެ މަގަށް ފައްތާ ދިވެހިން ދިވެހި ސަގާފަތުގެ ތެރޭގަ، ދިވެހިން ދިވެހިން މިނިވަންކަމުގެ ތެރޭގަ، ދިވެހިން ދިވެހި މި އަވަށްޓެރި ގައުމުތަކާއެއްކޮށް މި އޮންނަ ގުޅުންތައް އިތުރަށް ރުކުރުވާލާ އަޅުގަނޑުމެން މި ކުރާ މަސައްކަތް ހަރުދަނާ ކުރުމަށްޓަކާ މިއަދުގެ ޒައާމަތުން އަޅުގަނޑުމެންގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ކުރަމުންދާ މަސައްކަތަށް އިތުރަށް އަޅުގަނޑުމެން އެޅޭ ހަރުފަތެއް ގޮތުގަ މިގޮތުން ޕަބްލިކް ސަރވިސް މީޑިއާގެ ދައުރެއްގެ ގޮތުން އަޅުގަނޑުމެން މިކަން ކޮށް ނިންމާލެވި، ރައްޔިތުންނަށް މިނިވަން ދުވަހުގަ މި ޑޮކިއުމެންޓްރީ ގެނެސްދެވުމަކީ އަޅުގަނޑަށް ލިބޭ ވަރަށް ބޮޑު އުފަލެއް. ހަމަ އެއާއެކު މި މަސައްކަތާ ގުޅިގެން އަޅުގަނޑުމެންގެ އެހެން ޗެނަލްތަކުން ވެސް މިފަދަ ބައިވަރު ތާރީހީ މައުލޫމާތު މިނިވަން ދުވަހު އަޅުގަނޑުމެންގެ ރައްޔިތުންނަށް ގެނެސްދެމުން ދާނެ. އެހެންވީމަ ހުރިހާ ބެލުންތެރިންނަށާ އަޅުގަނޑުމެންގެ އޯޑިއެންސަށް އަޅުގަނޑު މި ދުވަހު ޓީވީއެމްއަށް ޓިއުން ކުރުމަށް ދައުވަތު ދެން. އަޅުގަނޑުމެން ދިވެހިން މިނިވަންކަންމަތީ އަބަދަށް ދެމިތިބުމަށް އެދި ދުޢާ ކުރަމުން. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު ވާހަކަކޮޅު ނިންމާލަން. ޝުކުރިއްޔާ އެމްޑީ. ހަމަ ގައިމުވެސް ޕީއެސްއެމްގެ މި އަމާޒު މުސްތަގުބަލުގަ ޕީއެސްއެމް ދަތުރުކުރާނެ މިސްރާބު ވަރަށް ތަފްސީލް ގޮތެއްގަ ވަރަށް ޚާއްޞަ ނަޒަރަކުން ތިޔަ އަޅުމެންގެ ބެލުންތެރިންނަށް، އަޅުމެންގެ އޯޑިއެންސަށް ތިޔަ މި ވިދާޅުވެ ދެއްވި. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ތިޔަ ދެއްކެވި ވާހަކަފުޅަށްޓަކާ. އާދެ، އަޅުމެން މި ޑޮކިއުމެންޓްރީ ތައްޔާރު ކުރުމުގެ ވިސްނުން އުފެދިގެން އެ ވާހަކަ އެންމެ ފުރަތަމަ އަޅުގަނޑާ އަމީނާ ދެމީހުން ދެކެވުނު ހިސާބުން ފެށިގެން އަޅުގަނޑު ދަންނަވައިފި އަމީނާ މި ވަރަށް މުހިއްމު، ވަރަށް ޚާއްޞަ ކަމަކަށް ވާނެ މިނިވަންކަމުގެ މި އެއްބަސްވުމުގަ ސޮއިކުރި ހޯލަށް އެ މާލަމަށް އަޅުމެންނަށް ވަދެވިއްޖެއްޔާ އެއީ ވަރަށް ޚާއްޞަ ކަމަކަށް ވާނެ. އެކަމަކު އެކަން ވާނެހެނެއް އަޅުގަނޑަކަށް ހިއެއްނުވޭ އެހާ ބޮޑަކަށް. އެއީ ޚާރިޖީ ދާއިރާގެ މީގެ ކުރިން މިކަހަލަ ބައެއް ކަންކަމުގަ އުޅުއްވާ ތިއްބެވި ބައެއް ބޭފުޅުންނާ އަޅުގަނޑު ވާހަކަ ދައްކާލީމަ، އިނގިރޭސި އެމްބަސީއާ މި އިނގިރޭސި ސަރުކާރުގެ ފަރާތުން އޭރު ލިބިފަހުރި ބައެއް ވާހަކަތަކާ ޖަވާބުތަކަށް ބަލާއިރުގަ، މީ ވުމަށްވުރެ ނުވުން ކައިރި ކަމެއް، ވުން ތަންކޮޅެއް ދުރު ކަމެއްގެ ގޮތުގަ އެބޭފުޅުން ވިދާޅުވެފަ އޮތީ. އެހެންވީމަ، އުނދަގޫ ކަމަކަށް ވާނެ ކަމަށް ވަރަށް ޚާއްޞަ ކަމަކަށް. އަޅުގަނޑުމެން މިހާތަނަށް މިދިޔަ 60 އަހަރު ދުވަހުގެ ތެރޭގަ ހަމައެކަނި ރައީސް ނާސިރު، އޭރު ބޮޑުވަޒީރު ނާސިރު އެތަނުގަ ސޮއިކުރެއްވި ކަޅާ ހުދުގެ ތަސްވީރު ފިޔަވާ އިތުރު އެއްޗެއް އެތަނުގަ އަޅުގަނޑުމެންނަކަށް މިހާތަނަށް ފެނިފައެއް ނެތޭ. އެތަނަށް ވަދެވުނު ދިވެއްސެއް ވެސް ހުރިހެނެއް އަޅުގަނޑަކަށް ހިއެއްނުވޭ މިދިޔަ 60 އަހަރު ތެރޭ. އެހެންވީމަ، އެހެން އޮތް ކަމެކޭ މީ. އަމީނު ވިދާޅުވެއްޖެ ނޫނެކޭ ތިކަން ވާނެ. ތިކަން ކޮށްފައޭ މިފަހަރު ހުއްޓާލަން ވާނެ. ދެން ތިކަން ނުވެއްޖެ އަޅުގަނޑުމެން ދެން ތިޔާ އެންމެ ކައިރިއަށް ދެވޭ ހިސާބަކަށް ދާނީ. އިމާރާތުގެ ބޭރުގަ ތިބެގެން ވެސް ކޮންމެސް ކަމެއް ކުރެވޭނެތާއޭ. އެއާއެކީގަ ކުރި މަސައްކަތް އިނގޭތޯ؟ ކުރި މަސައްކަތުގަ އަޅުގަނޑުމެންނަށް މި އަޅުގަނޑުމެންގެ ޚާރިޖީ ވުޒާރާއިން އެ ދެއްވި އެއްބާރުލުން އަޅުގަނޑަށް ބޮޑަށް ފާހަގަކުރެވޭ. ފުރަތަމަ އަޅުގަނޑުމެންނަށް ލިބުނީ އެތަނަށް ވަދެ މަސައްކަތް ކުރަން ވަރަށް ކުޑަކުޑަ ވަގުތުކޮޅެއް. އެހެންނަމަވެސް އެ ވަގުތުކޮޅަކީ އެއީ މިވަރުގެ މަސައްކަތެއް ކުރަން އެކަށީގެންވާ ވަގުތަކަށް ނުވާތީ، އަނެއްކާވެސް ހަމަ އަމީނު އެ މަސައްކަތް ހަމަ ވަރަށް ބޮޑަށް މި ޒާތެއްގެ ހަނގުރާމައެއް ކުރެވި އިނގޭތޯ. އެހެންވީމަ، އެ ހަނގުރާމައިން އަޅުމެންނަށް ނަސްރު ލިބި، އެ މިނިވަންކަން ވެސް އަޅުމެން އެ އިހުސާސް އެބަ ކުރަމު މިވަގުތު. އެހެންވީމަ، އެކަން އަޅުގަނޑު ފާހަގަކޮށްލީ. ދެން މި ދަތުރުގަ އިނގޭތޯ، މި ސްރީލަންކާ ކޮޅުނބަށް އަޅުމެން ކުރި ދަތުރުގަ ކުރާނެ ކަންތައްތަކާ، ނަގާނެ މަންޒަރުތަކާ، ދައްކާނެ ވާހަކަތަކާ، މިކަންކަމާ ގުޅޭގޮތުން އަޅުގަނޑު މި ވަޒީރު އާދަމް ނަސީރާ މަޝްވަރާ ކޮށްލީމަ، ވަޒީރުގެ މި ވިސްނުންފުޅު އަދި މާ ތަނަވަސް، އަޅުމެންނަށް މާ ރަނގަޅަށް މިސްރާބު ކޮށްދެއްވި. އެއާއެކީގަ އަޅުމެންނަށް ހަމަޖައްސަވާ ދެއްވީ މި އަލާ. އަލާއެކީގަ އަޅުމެން ބޭއްވި ބައްދަލުވުމުގަ އަލާ އަޅުމެންނަށް އަދި އަޅުމެންގެ ވިސްނުން ހުރި މިންވަރަށްވުރެ މާބޮޑަށް ކުޑަކުޑަ މި ބޮއްކުރައެއްގަ ގޮއްސަ ގާލީ ބަނދަރު ބޭރަށް ނުކުންނަ ހިސާބަށް އަޅުމެން ގެންދެވި. އިނގޭތޯ؟ އެހެންވީމަ، އެ ހިސާބުން އަޅުމެން ތިބީ ހަމަ މީގެ 60 އަހަރު ކުރިން، މި އެތައް ސަތޭކަ އަހަރު ކުރިން ދިވެހިންގެ އޮޑިފަހަރުގަ ދިވެހިން ސިލޯނަށް ގާލީއަށް އެކުރި ދަތުރުގެ ތެރޭގަ ތިބި ބައެއްގެ ގޮތުގަ އަޅުމެން ބަދަލުވެގެން ދިޔަ. އެހެންވީމަ، އެ ހިސާބަށް އަޅުމެން ގެންދެވި. އެހެންވީމަ، ދެން އެ ދަތުރުގަ އެންމެ އިސް މާލިމީއަކަށް އަޅުމެން ހަމަޖެއްސި ބޭފުޅަކީ އަލާ. އެ ދަތުރުގެ މަންޒަރުތައް އަޅުގަނޑު މި ނަސީބު ދެރަކަމުން ދަތުރުގެ ބައިވެރިއެއް ނުވެ. އެހެންނަމަވެސް އަމީނު އަދި އަޅުމެންގެ ޓީމުގެ ވަރަށް މުހިއްމު ބޭފުޅުން އަދި ޕްރޮޑިއުސަރު ޝާފިއުގެ ނަން އަޅުގަނޑު އަދި ފާހަގަ ނުކޮށްލެވޭ އިނގޭތޯ. އެއީ އަޅުމެންގެ ހަގީގީ މާލިމީއެކޭ އިނގޭތޯ މި ދަތުރުގަ. އެހެންވީމަ މި ދަތުރުގަ މި އަޅުމެންގެ ކައްޕިތާނު އިނގޭތޯ މި އަލާއެކީ އެކުރި ދަތުރުގެ މި އޭގެ ފޯރިއާ ޖޯޝު އިނގޭތޯ، އޭގެ މި ސަކަރާތް ޖެހުމާ މަޖާ އަޅުގަނޑު މި ވަޓްސްއެޕް ގުރޫޕް ތެރެއިން ވަރަށް ރަނގަޅަށް ފެނިގެން ދިޔަ. އެހެންވީމަ މި ދަތުރުގަ މި ހަގީގަތުގަ ކުރި މަސައްކަތަކީ މި ވަރަށް އާދަޔާ ޚިލާފު މަސައްކަތެއް. އެހެންވީމަ އަޅުގަނޑު ހިތަށް އަރަނީ މި ދަތުރާ އަދި މި މަސައްކަތުގެ މިހާތަނަށް އަޅުމެން ކުރި މަސައްކަތުގެ އެންމެ ރަނގަޅު ތަޖުރިބާއެއް ކުރެވިފަ ހުންނާނެ އެއްބޭފުޅަކީ ހަމަ ގައިމުވެސް އަޅުމެންގެ ޒުވާން މުއައްރިޚް އަލާ. އެހެން މިހާ ހިސާބުން އަޅުގަނޑު އަލާޔަށް ދައުވަތު އަރުވަން އިނގޭތޯ ދެތިން ބަހެއް ވިދާޅުވަން. އަލާ. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الصلاة والسلام على أشرف الأنبياء والمرسلين وعلى آله وصحبه أجمعين. މިރޭގެ މި ޙަފްލާގެ ޝަރަފްވެރި މެހެމާން، ރާއްޖޭގެ ޚާރިޖީ ވަޒީރު އޮނަރަބަލް ޑޮކްޓަރ އިބްރާހިމް ޚަލީލް، އަދި ދިވެހިރާއްޖޭގެ ދިވެހި ބަހާ ސަޤާފަތާ ތަރިކާގެ ވުޒާރާގެ ވަޒީރު އަލްފާޟިލް އާދަމް ނަސީރު، ހަމަ އެހެންމެ ޕީއެސްއެމްގެ އެމްޑީ އިބްރާހިމް ނިސްރީން، އަދި އަޅުގަނޑުމެންގެ މި ދައުލަތުގެ ޝަރަފްވެރި ޢިއްޒަތްތެރިއެއް ކަމުގައިވާ އަދި މިނިވަންކަމުގެ މި މުހިއްމު ދުވަސް ލޮލުން ދެކެވަޑައިގެން އަތުން ހިއްޕެވި އަޅުގަނޑުމެންގެ ޚާއްޞަ ބޭފުޅެއް ކަމުގައިވާ އޮނަރަބަލް އަލްފާޟިލް ޢައްބާސް އިބްރާހިމް، ނޫން ޢައިނު ޢައިނު ވާވް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، ވާހަކައެއް ގޮތަކަށް ނޫން އަޅުގަނޑުގެ ވާހަކަ ކުރިއަށް ގެންދަން ޤަޞްދުކޮށްފަ އޮތީކީއެއް. ހަމަ ވާހަކަ ދައްކާލުމެއްގެ ގޮތުގަ އިނގޭތޯ. އާދެ، މިތަނަށް އަޅުގަނޑަށް ގޮވާލައްވަމުން ޖަދުޢާން ވިދާޅުވެއްޖެ ދެތިން ބަހެއް ވިދާޅުވެފަ އަޅުގަނޑު ދާހަރޭ އިނގޭތޯ. އާންމުކޮށް އަޅުގަނޑަކީ ދެތިން ބަހެއް ދަންނަވާފަ ދެވޭ ޒާތު މީހެއް ނޫން، ވާހަކަ ގިނަ މީހެއް. ބައެއް ބޭފުޅުންނަށް ވާހަކަ ދެއްކުމުގަ ފޫހި ގޮތެއް ވެސް ހުންނަ މީހެއް. އެހެންނަމަވެސް ދަންނަވާލަން އޮތީ، ހަގީގަތުގަ އަޅުގަނޑުމެން ކޮންމެ މީހަކުވެސް، ކޮންމެ އިންސާނަކުވެސް، މިތަނުގަ ތި ތިއްބެވި ހުރިހާ ބޭފުޅުން އަމިއްލަފުޅަށް ވިސްނަވާ، ތިބޭފުޅުންގެ ޚާއްޞަ ދުވަސް ދުވަސް ފާހަގަ ކުރައްވާ، ތިބޭފުޅުންގެ އުފަންދުވަސް ފާހަގަ ކުރައްވާ، ތިބޭފުޅުންނަށް ބޭފުޅުން ލިބިވަޑައިގެންނެވި ދުވަސް ފާހަގަ ކުރައްވާ، މީހަކާ ކައިވެނިފުޅު ބައްލަވައިގެންނެވި ދުވަސް ފާހަގަ ކުރައްވާ، ނުވަތަ ޚާއްޞަ އަމިއްލަ ޙަޔާތުގަ ވަކި ކަމެއް ޙާޞިލް ކުރެވުނު ދުވަސް ފާހަގަ ކުރައްވާ. އަދި މި ފާހަގަ ކުރުމަށް މިދަންނަވަނީ ބޮޑެތި ޙަފްލާތައް ނުބޭއްވި ކަމުގަ ވިޔަސް ހިތްޕުޅަށް އަރާވަޑައިގަންނަވާނެ. އިންސާނެއްގެ ގޮތުން އިންސާނަކު ކުރިއަށް ދަނީ މިކަހަލަ ޚާއްޞަ ކަންކަން އޭނާގެ ޙަޔާތުގަ ފާހަގަ ކޮށްގެން. އަޅުގަނޑުމެން ތަންތަނަށް ވަޒީފާއެއް ހުށަހަޅާއިރު އަޅުގަނޑުމެންގެ ސީވީގަ އަޅުގަނޑުމެންނަށް ކުރެވިފަ ހުރި ކަންކަން އެބަ ލިޔަމު. ޤައުމަކީ ބައިވަރު އިންސާނުން ވީމަ، ޤައުމެއްގެ ގޮތުން އެ ޤައުމަކަށް ޙާޞިލް ކުރެވުނު ކަންކަން ޤައުމެއްގެ ގޮތުން އަބަދުވެސް އިންސާނީ ތާރީޚުގަ އަންނަނީ ފާހަގަ ކުރަމުން. އަދަކު ނޫން، މާޒީވެ ދިޔަ ދިގު އިންސާނީ ތާރީޚުގެ ޒަމާންތަކުގަވެސް އިންސާނީ ޤައުމު ޤައުމުން އަންނަނީ އެ ޤައުމަކަށް ޙާޞިލް ކުރެވުނު ފަޚުރާ، ޝަރަފާ، ޤައުމެއްގެ ގޮތުން އެބައިމީހުން ކަޑައްތު ކުރި އެންމެހާ މަރުޙަލާތައް މަރުޙަލާއެއް ގޮތުގަ ފާހަގަކުރެވޭ ކަންކަން ފާހަގަ ކުރަމުން. ބައެއްފަހަރު ދުވަސް ދުވަސް ގޮތުގަ، އަނެއްބައިފަހަރު ބޭއްވޭ ޙަފްލާތަކުގެ ގޮތުގަ ފާހަގަ ކުރަމުން. އޭގެ ބޭނުމަކީ ޙަޤީޤަތުގަ ކޮބާތޯ؟ އިންސާނެއްގެ ގޮތުން އެ ދުވަސް ފާހަގަކުރަނީ އަޅުގަނޑުމެންގެ އަމިއްލަ ނަފްސަށް އިތުރަށް ކުރިއަށް ދިއުމަށް، ނުވަތަ އަޅުގަނޑުމެން އިތުރަށް ކަންކަން ރަނގަޅު ކުރުމަށް، ނުވަތަ ކުރިއަށް ދިއުމަށްޓަކާ އިތުރު ޖޯޝާ ފޯރި އަޅުގަނޑުމެންގެ އަމިއްލަ ނަފްސަށް ގެނައުމަށްޓަކާ. އަޅުގަނޑުމެންގެ ނަފްސުގެ ތާރީޚު އަޅުގަނޑުމެން ބަލަނީ، އަޅުގަނޑުމެންނަށް މާޒީވެ، އަޅުގަނޑުގެ އަމިއްލަ ނުވަތަ ތިޔަބޭފުޅުންގެ އިންސާނެއްގެ މާޒީގެ ފަހަތުގަ އެވެނި މިވެނި ކަމެއް ކުރެވުމުން ތިމަންނާޔަށް ލިބުނު ކޮޅު ކެއްސަކީ ކޮބާތޯ؟ ނުވަތަ ތިމަންނާޔަށް މިވެނި ކަމެއް ކުރުމުން ލިބުނު މޮޅަކީ ކޮބާތޯ؟ އެއީ އިންސާނަކު. ވީމަ، ޤައުމެއްގެ ގޮތުން އެ ޤައުމެއްގެ މާޒީ ބަޔަކު މީހުން ބަލަނީ ޙަޤީޤަތުގަ ޤައުމެއްގެ ގޮތުން ކުރިއަށްދާން. ވީމަ، އެ ޤައުމެއްގެ މިކަހަލަ ޚާއްޞަ ކަންކަން ފާހަގަ ކުރަނީ، އެބައެއްގެ ތެރޭގަ އުފެދޭހާ ޖީލެއްގެ ތެރޭގަ ޤައުމިއްޔަތުގެ އޮށް އިންދުމަށްޓަކާ. ޤައުމެއް ދިރިދެމި އޮންނަނީ މި އޮށް ޤައުމެއްގެ ޖީލުގެ ތެރޭގަ އިންދިފާ އޮވެގެން. އެއީ ދުނިޔޭގަ އިންސާނީ ތާރީޚު ދައްކާ ޙަޤީޤަތް އިނގޭތޯ. އާދެ، އަޅުގަނޑުމެން ދުނިޔޭގެ ތާރީޚަށް ބަލާއިރު، ވަރަށް ގިނަ އަޅުގަނޑުމެންނަށް ފެނޭ ފިލްމު އެއްޗިހި، ފޮޓޯ އެއްޗިހި ތަޢާރަފްވުމުގެ ކުރީގެ ޒަމާނަށް ބަލާފިޔާ ރީތި ވާހަކަ. މިސާލަކަށް އެއް ވާހަކަ އަޅުގަނޑު ދަންނަވާނަން، ތިޔާގެ ތެރެއިން ބައެއް ބޭފުޅުން ފަހަރެއްގަ ދެނެވަޑައިގަންނަވާނެ މި ވާހަކަ. ޢުމަރު ޢީސާ ތަރުޖަމާ ކުރައްވާފަ އޮންނާނެ ކައުންޓް އޮފް މޮންޓެ ކްރިސްޓޯ. ކައުންޓް އޮފް މޮންޓެ ކްރިސްޓޯ އަކީ އެލެގްޒެންޑާ ޑޫމާސްއޭ ކިޔުނު ފަރަންސޭސި ވަރަށް މަޝްހޫރު ލިޔުންތެރިޔަކު ލިޔުއްވާފަ އޮންނަ ވަރަށް މަޝްހޫރު، ދުނިޔޭގެ ވަރަށް މަޝްހޫރު ވާހަކައެއް، ޚިޔާލީ ވާހަކައެއް. އެކަމް ދެނެވަޑައިގަންނަވަމުތޯ އެ ޚިޔާލީ ވާހަކާގެ ތެރޭގަ ފޮރުވިފާ ވަނީ ކޯޗެއްކަން؟ ފަރަންސޭސިންގެ ވަރަށް މުހިއްމު ތާރީޚީ ޒަމާނެއް. ކިންގް ލުއީގެ އަތުން ވެރިކަން ފުރޮޅާލާ މަޝްހޫރު ނަޕޯލިއަން، ފަރަންސޭސިންގެ ވެރިކަމުގެ މައްޗަށް އިސްވެވަޑައިގެންނެވި އަމްބަރާޠޫރު ނަޕޯލިއަން. އެދުވަސްވަރުގެ ފަރަންސޭސި ވިލާތް ވާހަކައިގެ ގޮތުގަ އެލެގްޒެންޑާ ޑޫމާސް މިއޮތީ ފޯރުކޮށްދެއްވާ. ބައްލަވާ، ތާރީޚެއް ވާހަކައެއް ގޮތުން މިއޮ ގެނެސްދެއްވަނީ. އެއީ އެޒަމާނުގެ ޑޮކިއުމެންޓްރީ، އެޒަމާނުގެ ފިލްމު. މިދަންނަވަނީ އަދި ފިލްމު އެއްޗިހި އުފެއްދެވި ޒަމާނަށްވުރެ ކުރީގެ ވާހަކަ އިނގޭތޯ، ކުރުކުޅަވުމުގެ ގޮތުން. ދެން މިއައީ 1800ގެ ތެރޭގަ ފޮޓޯ ނެގުން. އައިސް ފިލްމު އެއްޗިހި އުފެއްދުނު ޒަމާނަށް އައިސް ދުނިޔޭގެ ޤައުމަކަށް ވާކަހަލަ ތަހުޒީބު ކޮންމެ ޤައުމެއްގެ ބަޔަކު ކުރިކަމަކީ ކޮބާތޯ؟ އެބައެއްގެ ތާރީޚީ ޙާދިސާތަކުގެ މައްޗަށް ފިލްމާއި ޑޮކިއުމެންޓްރީ އުފެއްދި. ފަރަންސޭސި އެބައިމީހުންގެ އިންގިލާބުގެ މައްޗަށް ކިތަންމެ ފިލްމެއް ހަދާފަ އެބަހުރި. އޭގެ ތެރެއިން އުފެދުނު ޝަޚްޞިއްޔަތުން ބައްލަވާ، ދާދި އެހަށްދުވަސް ދުނިޔޭގެ އެޅުވި އެންމެ މަޝްހޫރު އެއް ފިލްމަކީ ކޮބާތޯ؟ ހަމަ ނަޕޯލިއަންގެ ފިލްމް. އެއީ ވިލާތް އުފެއްދި، މިހާރު ތި ދެކޭ ވިލާތް އުފެއްދި ބޭފުޅާއީ. އެ މަދަރުސާތަކަށް ޤާނޫނު ކިޔަވާ ބޭފުޅުން ކިޔަވާ ނަޕަލި ކޯޑު. ހަމައެކަނި ޑޮކިއުމެންޓްރީތޯ އުފެއްދީ؟ ނޫން. އަޅުގަނޑުމެން ކުޑައިރު ބަލާ ކާޓޫން، ރަޕަންޒިލް، ސިންދްރެއްލާ، އެ ކޯޗެއްތޯ؟ އެއީ އަޅުގަނޑުމެން ކިޔާ އުޅޭ ކަހަލަ އަނބޮއްފުޅާ ދަނބޮއްފުޅު، މާކަނާ ކަލޯ، އެގޮތަށް އެމީހުންގެ ތެރޭގަ ވިލާތުގެ ޤައުމުތަކުގަ ކިޔާ އުޅުން ފެއާރީ ޓޭލް. ކިހިނެއް ހެދީ؟ ކާޓޫނަށް ބަދަލުކޮށްލީ. ހަމަ ސީދާ ވާހަކަ އޮތްގޮތަށް. ކީއްކުރަންތޯ މީ މުނިފޫހިފިލުވާކަށް އެކަންޏެއް ނޫނޭ އިނގޭތޯ. އުފެދޭ ޖީލު އެއީ ކިންޑަގާޑަންއަށް ޤައުމިއްޔަތުގެ ތަޢުލީމު. ރަޕަންޒިލް. އެބަ އޭގަ ފޮރުވިފާ ވަނީ އެމީހުންގެ މުޅި ޤައުމިއްޔަތު. އެމީހުންގެ ވައްޓަފާޅި، ސަޤާފަތް، މުޅި އެބައިމީހުންގެ ފަލްސަފާ، ޤައުމެއްގެ ފަލްސަފާ އިނގޭތޯ، އެ ވާހަކަތަކުގަ ފޮރުވިފައިވަނީ. ވީމާ ޙަޤީޤަތުގަ ޤައުމެއްގެ ގޮތުން މިބާވަތުގެ ކަންކަން ކުރަން އަޅުގަނޑު ދަންނަވާނީ ވަރަށް ލަސްވެސް ވެއްޖެ. އަބަންފުޅާ ދަނބަފުޅުގެ ކާޓޫނު، މާކަނާ ކަލޯގެ ކާޓޫނު، ކޮއެމަލާ ކަލޯގެ ފިލްމު، ކޮއެމަލާ ކަލޯ މި ދައުލަތް އުފެއްދި ފަރާތް. އެގޮތުން ޤައުމެއްގެ ގޮތުން އަޅުގަނޑުމެންގެ ދައުލަތް ކަޑައްތު ކުރެވުނު ކަންކަމުގެ މައްޗަށް ދުނިޔޭގެ ތަހުޒީބު ކޮންމެ ބަޔަކު އެބައިމީހުންގެ ތެރޭގަ ޑޮކިއުމެންޓްރީތަކާ ކޮބާތޯ ބައްލަވާ. މަޝްހޫރު ބޮޑެތި ހަނގުރާމަތައް ކުރި ޖޫލިއަސް ސީޒަރުގެ މައްޗަށް ކިތައް ފިލްމުތޯ ހެދިފައި އޮތީ. އެހެން އެގޮތުން ޤައުމެއްގެ ގޮތުން އަޅުގަނޑުމެން ވެސް ކުރަން ވަރަށް ލަސްވެއްޖެ ކަމެއް މީ ޑޮކިއުމެންޓްރީ، ކާޓޫނު، މިބާވަތުގެ ކަންކަން އުފެއްދުން. ވީމަ މީ ޙަޤީޤަތުގަ ވަރަށް އުފާވެރި ރޭ. ސަބަބަކީ ރާއްޖޭގެ ޤައުމެއްގެ ގޮތުން މިއޮތް ދިގު އެތައް ހާސް އަހަރެއްވީ ޤައުމެއްގެ ގޮތުން އަޅުގަނޑުމެންގެ ޤައުމު ކަޑައްތުކޮށްފާ ހުރި މަރްޙަލާތަކުގެ މައްޗަށް ޒަމާންތަކަށް އަރުޝީފު ކުރެވޭނެ ޑޮކިއުމެންޓަރީ ފިލްމްތަކާ މިބާވަތުގެ އެއްޗިހި ފެށުން ކަމުގަ އަޅުގަނޑު ދެކެނީ މި ޑޮކިއުމެންޓަރީ ވުޖޫދުވެގެން އައުމަކީ. ދެބޭފުޅެއްގެ ކޮޓަރިތެރޭ ކުރެވުނު މަޝްވަރާއަކުން، އާ ޚިޔާލަކުން ރާއްޖޭގެ 60 ވަނަ މިނިވަން ދުވަހަށް މި އެކުލަވާލެވޭ ޑޮކިއުމެންޓަރީ. މީގަ ވަރަށް ތަފާތު ވާހަކަތައް ޙަޤީޤަތުގަ އެކުލެވިފައިވާނެ. އަޅުގަނޑުމެން މި ޑޮކިއުމެންޓަރީ ދަތުރުގަ ވަރަށް ޙަޤީޤަތުގަ ބުރަކޮށް މަސައްކަތްކުރީ ހަމަ އެތަނަށް ދިޔަ ވަގުތު ކުއްލިއަކަށް ވަރަށް ބޮޑު ބަލިމަޑުކަމެއް އަޅުގަނޑުމެންގެ މުޅި ޖަމާޢަތަށް ފޯރާގެން ވަރަށް ބަލިވެ ގިނަ ބޭފުޅުން އުޅުއްވަމުން ހުމާ އިނގޭތޯ، ރިޟްވާންމެން ކަހަލަ ބޭފުޅުން، އަމީންމެން ކަހަލަ ބޭފުޅުން ހުމާ އުޅުއްވަމުން އަދި އެނޫންވެސް ވަރަށް ބޮޑެތި ބަލިތަކުގަ އުޅުއްވަމުން މީގެ ޝޫޓުތައް ކުރީ އިނގޭތޯ. ސިލޯނުގެ މަގުތަކުގަ ޚާއްޞަ ތަންތަނަކީ ކޮބާތޯ؟ ރާއްޖޭގެ ރަދުން މިނިވަން ވީރުގަ، މިނިވަން ދައުލަތެއް ގޮތުގަ އަޅުގަނޑުމެން ދުނިޔެއަށް ނޭވާލީ ރަސްކަމެއްގެ ގޮތުގަ އިނގޭތޯ. އޭރު ޙަޤީޤަތުގަ ދިވެހި ދައުލަތުގެ އެންމެ މަތީ ވެރިޔަކީ ކީރިތި މަހާރަދުން. ކީރިތި މަހާރަދުން މިނިވަންވި މި ދުވަހު ވަޑައިގެން ހުންނެވި ގެ ހުރި މަގަށް އަޅުގަނޑުމެން ޒިޔާރަތްކޮށް އެގެ ހޯދަން ހިނގި ވަރު އިނގޭތޯ. މަގުގެ ދެކޮޅަށް މަޝްހޫރު ރޯޑެކޭ ޖާވައްތަ ރޯޑުގަ އިނގޭތޯ. އަޅުގަނޑުމެންނަށް މަޢުލޫމާތު ލިބިގެން އެގެ ހޯދަން އަޅުގަނޑުމެން ކުރި މަސައްކަތް. އެ ދަރަޖަޔަށް އަޅުގަނޑުމެން މި ޑޮކިއުމެންޓްރީ ހެދުމުގަ ފީނި. އަދި ވަރަށް ބަރުކޮށް އަޅުގަނޑުމެން ދަތުރުކުރީ އިނގޭތޯ. ވަރަށް ބަރުކޮށް ގާއްޔަށް. އެހާ ބަރުކޮށް ގާއްޔަށް ދަތުރުކޮށް ވިއްސާރަ ވެހޭ އިނގޭތޯ. ކޮނޑަށް ލާގެން އަޅުގަނޑުމެންނަށް ދެން މި ޑޮކިއުމެންޓްރީ އަޅުގަނޑުމެންނަށް ހޯދުނު އެންމެ އަގުހުރި އެއްޗަކީ އިނގޭތޯ. އަޅުގަނޑުމެން ދިވެހިންނަކީ ކަނޑުމަތީ ދަތުރުވެރި ބައެއް. ދެން ނުލިބޭނެ ގާލީގެ އެތިބަ މުސްކުޅި ބޭފުޅުން ދުނިޔެ ދޫކުރެއްވީމަ އެއްތާކުންސް ދެން ނުލިބޭނެ އެ ހަނދާނެއް. ކޮން ހަނދާނެއްތޯ؟ ދިވެހި އޮޑިފަހަރު ފައްސިޔަށް ދުވެފާ ވިޔަފާރިޔާގެން ގޮސް ގާލީ ބަނދަރުގަ ވިޔަފާރި ކުރަން އޮތް ދިވެހި ޒަމާންވީ އެ ކަން ނިމިގެން އާ ޒަމާން ދުށް ސިލޯނުގެ ގާލީގެ އެތިބަ މުސްކުޅި ބޭފުޅުން. ހަމަ ކޮންމެ ބޭފުޅެއް ކައިރި ކޮއްޓާލާފަސް އިންޓަވިއު ދެއްވަފާނަންތޯ މޯލްޑިވްސްއާ ބެހޭ؟ އުފަލާއެކު އިނގޭތޯ؟ އުފަލާއެކު. އަނެއްކާ އެންމެނަށް އިނގިރޭސި އިނގޭ. އިސްތިޢުމާރުގެ ދަށުގަ އޮތީމަ އިނގިރޭސި އިނގޭ މުސްކުޅިފުޅު ބޭފުޅުންނަށް ވެސް. އިނގިރޭސިން ވާހަކަ ދެއްކީ ކޮންކަހަލަ މޮޅު ވާހަކަތޯ؟ ހަމަ ގާލީ މަގުމަތިން ދިމާވި މުސްކުޅި ބޭފުޅުން. އެބޭފުޅުން ސިފަކޮށްލީ އެ މޫސުމު އާމާ ގާލީ ބަނދަރުގަ އިނގޭތޯ 500 އޮޑިފަހަރު ގާތްގަނޑަކަށް އޮވޭ. މާނަޔަކީ ރިހާތަކުން ފުރިފައި. ކޮންކަހަލަ؟ ދިވެހި ރާއްޖޭގެ އޮޑިފަހަރު. ކޯޗެއްތޯ ގެންނަނީ؟ އާރޮހާ، ބޮނޑިޔާ، އަމްބަލަން، މި އުނބަޅަ ކަޑަޔާ އިނގޭތޯ. ކިތަންމެ އެއްޗެއް. ވިޔަފާރިވެރި ޤައުމެއް. ސިލޯނު މީހުން ކިޔާ ގުންދަރަ ކަރަމީ، ބޯޓްސްމަން އައިލެންޑް. މީ މި ޑޮކިއުމެންޓްރީއަށް އަޅުގަނޑުމެން ހެދުމަށްޓަކާ އަޅުގަނޑުމެން ކުޅަ ބުރަ މަސައްކަތް. ގާލީގެ މަގުތައް މަތިން އިންޓަވިއު ނަގާ އިނގޭތޯ. ކޮންމެއަކަސް ވާހަކަ ދިގުކުރާކަށް ނެތި ކުރުކޮށްލަނީ. މީ އަޅުގަނޑުމެން ޑޮކިއުމެންޓްރީއަށްޓަކާ ކުޅަ ބުރަ މަސައްކަތް. މީގެ ބޭނުމަކީ އަޅުގަނޑު ކުރިން ވެސް ދެންނެވިހެން އުފެދޭނެހާ ދިވެހި ޖީލެއްގާ އަޅުގަނޑުމެންގެ މި ދިގު ދައުލަތް ދެމިގެން އައިސް ނުވެއްޓި މިއޮތް ގޮތަށް މި އޮތް އޮތުން އެގޮތުގަ ޖީލުތަކަށް ވާރުތަކޮށްދިނުން އެއީ ހަގީގީ މީގެ ބޭނުމަކީ. ހީފުޅު ކުރައްވަފާނެ ދިވެހިން އިހުގަ އެކަން ނުކުރޭ. މިތަންކޮޅު ދަންނަވާލާފަ އަޅުގަނޑު ފައިބަން ބޭނުންވަނީ. ކުޑައިރު އަޅުގަނޑު ހަމަ ގައިމުވެސް ބޮޑުވީ ވަރަށް މުސްކުޅި މާހައުލެއްގަ އިނގޭތޯ. އަޅުގަނޑަށް މަދަރުސާއަކުން ވެސް ނޫން ކޮއިމަލާކަލޯ ވާހަކަ ކިޔާދިނީ. އަޅުގަނޑަށް ފޮތަކުން ވެސް ކޮއިމަލާކަލޯގެ ވާހަކައެއް ނުދެކެ. ހަމަ ގައިމުވެސް އަލަށް ފުރަތަމަ ކޮއިމަލާކަލޯގެ ވާހަކަ ކިޔާދިނީ އަޅުގަނޑުގެ މަންމަ ފަރާތު ބޮޑުދައިތަ. ކީއްކުރަން؟ ހަމަ ކާންދޭން އިނދެގެން ބަތްތައްޓެއް މޮޑެގެން އިނދެގެން އެދުހު ކިޔާދިނީ ކޮއިމަލާކަލޯގެ ވާހަކަ. ބައްލަވާ. މީ ދިވެހި ކުދިން ބޮޑުވި ގޮތް. އޭގަ ފޮރުވިފަ އެވަނީ ކޯޗެއް؟ ރާއްޖޭގެ ދައުލަތް އުފެއްދި މީހާ ކޮއިމަލާކަލޯ ރާއްޖެ އައިސް މާލޭގަ، މާލެ ރާއްޖެ ދިވެހިންގެ ވެރިރަށް އުފެއްދި ގޮތް އިނގޭތޯ. މިހިން ގޮސް ގައުމީ ކިތަންމެ އުންސުރެއް ހިމެނިފަ. ޒަމާނާ އެކު އޭއްޗިހި މި ޑޮކިއުމަންޓްރީތަކަށް ބަދަލުވާން ޖެހެނީ އިނގޭތޯ. އެއީ މި އަޅުގަނޑުމެން ފެށި މަސައްކަތަކީ، ޖަދުޢާނުމެން ފެއްޓެވި. މީ ހަގީގަތުގަ ވަރަށް ރަނގަޅު މަސައްކަތެއް ޕީއެސްއެމުން ފެއްޓެވި. އަޅުގަނޑަށް މީގަ މި ތާރީޚީ މަސައްކަތުގަ ބައިވެރިވުމުގެ ފުރުސަތު ވުޒާރާއިން އަޅުގަނޑުގެ ވަޒީރު އަލްފާޟިލް އާދަމް ނަސީރު އަދި ޕީއެސްއެމުން ދެއްވި ކަމީ ހަގީގަތުގަސް ތާރީޚީ ގޮތުން އަޅުގަނޑަށް ލިބުނު ވަރަށް ބޮޑު ފަޚުރެއް. އަދި މިރޭ މިތަނުގަ ބަހެއް ބުނުމުގެ ފުރުސަތު ދެއްވީތީ ވެސް ޕީއެސްއެމަށް އިޚްލާޞްތެރިކަމާއެކު އަޅުގަނޑު ޝުކުރު އަރިސްކުރަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝުކުރިއްޔާ އަލާ ދީދީ. އާދެ، އަޅުގަނޑު ހިތުން މި ޑޮކިއުމެންޓްރީގެ ޝައުގުވެރިކަމާ މިއިން އަޅުމެންނަށް ފެންނާނެ ތަފާތު ޝައުގުވެރި މަންޒަރުތަކާ މައުލޫމާތުތަކުގެ މައްޗަށް ކޮންމެސް ވަރެއްގެ ތަސައްވުރެއް އަޅުމެންނަށް ކުރެވޭނެ. އަލާގެ ވާހަކަފުޅުން އަޅުމެންގެ މި ދަތުރުގަ ހަގީގަތުގަ މި މަސައްކަތުގަ ލިބުނު ވަރަށް އަގުހުރި މި ފުރުސަތެއް ނުވަތަ ވަރަށް އަގުހުރި މޫތެކޭ އަޅުގަނޑު ދަންނަވާނީ. އިނގޭތޯ އަލާގެ މަސައްކަތް އަޅުމެންނާ އެކީގަ ކުރިއަށް ގެންދެވުނު ގެންދެވުން. ދެން މިއޮތީ މިރޭގެ މި ޚާއްޞަ ނަންބަރު، މިނިވަން ދިވެހިރާއްޖެ މި ޚާއްޞަ ޑޮކިއުމެންޓްރީ ރަސްމީކޮށް އިފްތިތާޙު ކުރުން. ރަސްމީކޮށް އިފްތިތާޙު ކޮށްދެއްވުމަށް އެދި ވަރަށް އަދަބުވެރިކަމާއެކު އަޅުގަނޑު މި ދަންނަވަނީ މިރޭގެ ޝަރަފްވެރި މެހްމާން އަޅުމެންގެ ޚާރިޖީ ވަޒީރު ޑޮކްޓަރ ޢަބްދުﷲ ޚަލީލް އަދި ދިވެހި ބަހާ ސަގާފަތާ ތަރިކައާ ބެހޭ ވަޒީރު އަލްފާޟިލް އާދަމް ނަސީރު އިބްރާހިމް. އަރިހުގަ ވަޑައިގަންނަވާނީ ޕީއެސްއެމްގެ މެނޭޖިން ޑިރެކްޓަރ އަދި ނިއުސް ހެޑް އަދި ޑެޕިއުޓީ މެނޭޖިން ޑިރެކްޓަރ. ދިވެހިރާއްޖޭގެ މިނިވަންކަމަށް 60 އަހަރު ފުރުމުގެ މުނާސަބަތުގަ ޕީއެސްއެމް ނިއުސްއިން ތައްޔާރުކޮށްގެން ގެނެސްދެނީ މިނިވަން ދިވެހިރާއްޖެ. ދިވެހިންނަށް ކޮޅުނބު. They are very helpful to the Sri Lankan people. When they do want to do something, they go and join hands, not for money, they do it free. ދިވެހިރާއްޖޭގެ އާ އަސްރެއްގެ ފެށުން. އެމަ މި އީރާ ފެށުނު ސީދާ ބިންގަލުގެ މަތީގަ އަޅުގަނޑުމެން ތިބޭއިރު، އަޅުގަނޑު ހިތުން ހަމަ ކޮންމެ ދިވެއްސެއްގެ ހިތުގަވެސް ވަރަށް ގިނަ ތަފާތު ޝުޢޫރުތައް ހިނގަމުންދާނެ. އިނގޭތޯ ޝައްކެއް އޮތް ކަމެއް. 60 އަހަރަށް ފަހު މި މާލަމުން. މިތަނުގަ މިހިރި ހުރިހާ ފަރުނީޗަރަކީ ހަމަ އެ ދުވަހުވެސް، މީގެ 60 އަހަރު ކުރިންވެސް މިތަނުގަ ހުރި ފަރުނީޗަރ. ޝުކުރިއްޔާ ޝަރަފްވެރި މެހްމާން އަލްވަޒީރު އާދަމް ނަޞީރު. އާދެ، އަޅުގަނޑުމެން ދެންމެ ތިބޭފުޅުންނާ ހަމަ މި ގެނެސްދިނީ މިނިވަން ދިވެހިރާއްޖެ މި ޑޮކިއުމެންޓްރީގެ މި ކުރު ތަޢާރަފެއް އިނގޭތޯ އަނެއްހެން ދަންނަވާ ކަމަށް ވާނަމަ. ދެން މިއާއެކީގަ ތިބޭފުޅުންނަށް މި މަންޒަރުތައް ކޮންމެސް ވަރަކަށް ތަޞައްވުރު ކޮށްލެވޭނެ. އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުންވޭ، 60 އަހަރަށް ފަހު މިތަނަށް ދިވެހިންތަކެއް، ދިވެހި ދަރިންތަކެއް ކުރި ފުރަތަމަ ދަތުރަށް ހަމަގައިމުވެސް މި ދަތުރު ވެގެން ދާނެކަން ވަރަށް ޔަގީންކަމާއެކު އަޅުގަނޑު ދަންނަވަން ކެރޭ. އެއީ މިހާތަނަށް އަޅުގަނޑުމެން ހޯދި ހޯދުމުން ލިބުނު މަޢުލޫމާތަކަށް ބަލާއިރުގަ، މިދިޔަ 60 އަހަރުގެ ތެރޭގަ މި ތަންތަނަށް މިކަހަލަ މަޤްޞަދެއްގަ މިގޮތަށް ދިވެހިން ގޮސް އޮތްކަމަކަށް ނުވޭ. އެހެންވީމަ މީ ވަރަށް ތާރީޚީ މަސައްކަތެއް، ވަރަށް ތާރީޚީ ހަނދާންތަކެއް އާވެގެން ދިޔަ ކަމެއް. އެހެންވީމަ މި މަސައްކަތުގެ ފޮނި މީރުކަން އަޅުގަނޑުމެންނަށް ކުރިއަށް މިއޮތް އަޅުގަނޑުމެންގެ މި ފަޚުރުވެރި މިނިވަން ދުވަހު އަޅުގަނޑުމެން ތިބޭފުޅުންނަށް ދައްކާލެވޭނެ ކަމުގެ ވަރަށް ބޮޑު ޔަގީންކަމަކާއެކީގަ އަޅުގަނޑުމެން ރަސްމީކޮށް މި އިފްތިތާޙު ކުރީ. ދެން މިއޮތީ މި މަސައްކަތުގަ މި ޝާމިލްވެވަޑައިގެންނެވި ބައެއް ބޭފުޅުން މި މަސައްކަތާ މެދު އެބޭފުޅުންނަށް ކުރެއްވުނު ތަޖުރިބާތަކާ އަދި މި މަސައްކަތުގެ ތެރޭގަ ހޯއްދެވި މަޢުލޫމާތުތަކާ ކުރެއްވި ކަންކަމާ ގުޅޭގޮތުން ފާޅުކުރައްވާފައިވާ ބައެއް ޚިޔާލު. މި ރާއްޖޭގެ މިނިވަންކަމުގެ 60 އަހަރު ފުރޭ އުފާވެރި މިނިވަން ދުވަހު ޕީއެސްއެމް ނިއުސުން ތައްޔާރު ކުރައްވާ ޑޮކިއުމެންޓްރީއެއް. މިބާވަތުގެ ޑޮކިއުމެންޓްރީއަކީ މިފަދަ ދުވަސްދުވަހަށް ވަރަށް ބޭނުންތެރި ކަންތައްތަކެއް ކަމުގަ އަޅުގަނޑު ދެކެން. އެއީ ރާއްޖޭގެ ތާރީޚަށްޓަކާ، އަންނަން އޮތް ޖީލަށްޓަކާ، އަދި މިހާރު އުޅެމުންދާ މީހުންނަށްޓަކާ ވެސް މި ޑޮކިއުމެންޓަރީގެ ބޭނުން ވަރަށް މުހިންމު ކަމަށް އަޅުގަނޑު ފެނޭ. އަޅުގަނޑަށްވެސް މިނިވަން ދުވަހާ ބެހޭ ގޮތުން ލިބިފައިވާ މަޢުލޫމާތުގެ ތެރެއިން ވަރަށް ގިނަ ވާހަކަތައް މި ޑޮކިއުމެންޓަރީގަ ހިއްސާ ކުރެވިފަ ވާނެ. އަޅުގަނޑު ހީކުރާ ހިތް އޮތީ މި ދެކެވަޑައިގަންނަވާ ބޭފުޅުން، މި ބައްލަވާ ބޭފުޅުން އެއިން ޢިބްރަތްތަކެއް ޙާޞިލް ކުރައްވާނެ ކަމަށް. އާދެ، މި އުފާވެރި މިނިވަން ދުވަހުގެ މަރުޙަބާ ތަހުނިޔާ މި ފުރުޞަތުގައި ދަންނަވަން. ޤައުމު މި ފާހަގަކުރަމުން ދަނީ 60 އަހަރުގެ އުފާވެރި ޢީދެއް. މި އުފާވެރި 60 އަހަރުގެ އުފާވެރިކަން އަޅުގަނޑުމެންނަށް ލިބިގެން ދާއިރު، އަޅުގަނޑު ހިތުން ދިވެހި ޤައުމުގެ ކޮންމެ ރައްޔިތަކަށް، ލޮބުވެތި ކޮންމެ ފަރުދަކަށް އެނގެންޖެހޭ، ދެނެގަންނަންޖެހޭ މުހިއްމު މަޢުލޫމާތުތަކެއް އެބަހުރި. އެކަން މިފަހަރު ކޮށްދެއްވަން ޕީއެސްއެމް ނިއުސްގެ ފަރާތުން މި ކުރައްވާ މަސައްކަތްޕުޅަށް އަޅުގަނޑު ވަރަށް އިޙްތިރާމާއެކީގަ ޝުކުރުވެސް އަދާކުރަން. ސަބަބަކީ، ޤައުމު މިއަދާ ހަމަޔަށް މި އައިއިރު، 60 އަހަރު ކަޑަތު ކުރިއިރު، އަޅުގަނޑުމެންގެ ތެރެއިން ބައެއް ބޭފުޅުންނަށް އެނގިވަޑައެއް ނުގަންނަވާނެ އެކަމަށްޓަކާ އޭރު އެ ސަރުކާރުން، އޭރު ތިއްބެވި ރައްޔިތުން، އޭރުގެ ފަރުދުން، ޒުވާނުން، ހަރުމީހުން، އުމުރުން ދުވަސްވީ އިސް ރަށްވެހިންގެ ގޮތުގަ އޭރުވެސް ތިއްބެވި ބޭފުޅުން، އެބޭފުޅުން ޤައުމަށްޓަކާ ކޮށްދެއްވީ، މިނިވަންކަމަށްޓަކާ އުފުއްލެވީ ކޮންކަހަލަ ބުރައެއްކަމެއް. އެކަން އަޅުގަނޑު ހިތުން މި ޑޮކިއުމެންޓްރީ ބައްލަވާލެއްވީމަ ތިބޭފުޅުންނަށް ވަރަށް ސާފުކޮށް އެނގިވަޑައިގަންނަވާނެ. އަޅުގަނޑަށް ވެސް ބައެއް ސުވާލު ކުރިމަތިވެގެން އައި. އެ ސުވާލުތަކަށް އަޅުގަނޑަށް އެނގިހުރި، ލިބިހުރި ތާރީޚީ މަޢުލޫމާތު އަޅުގަނޑު މި ޕްރޮގްރާމަށް ދިނީމަ. އާދެ، ޤައުމު އޭރު އޮތް ޙާލަތަށް، ޤައުމުގެ މިނިވަންކަމަށްޓަކާ ފަރުދުން ކުރި ހިތްވަރާ މަސައްކަތަށް މިހިރީ އަޅުގަނޑު ހިތުން މި ޑޮކިއުމެންޓްރީގެ ތެރެއިން ޑޮކިއުމެންޓްރީ ބައްލަވާ ބޭފުޅުންނަށް ވަރަށް ސާފުކޮށް ވަރަށް ރަނގަޅަށް އެނގިވަޑައިގަންނަވާނެ ކަންތައްތައް. އާދެ، މި މިނިވަންކަމުގެ 60 އަހަރު ފާހަގަކުރަމުން ދާއިރު، އެ މިނިވަންކަން ލިބުނު ދުވަހު އަޅުގަނޑުމެންނަށް އެ އުފާވެރި ޚަބަރު، އެ މަތިވެރި ނިޢުމަތް ﷲ ރަޙްމަތްފުޅާއެކީގަ ލިބިގެން ދިޔަ ދުވަހު ކަން ހިނގާދިޔަ ގޮތް، އެކަން ހިނގާދިޔައީކީ ހަމައެކަނި ދިވެހިރާއްޖޭގެ މާޒީއަކު ނޫން. އަޅުގަނޑުމެންގެ އަވަށްޓެރި ސްރީލަންކާގަ ވެސް އޭގެ ވަރަށް މުހިއްމު ރޯލެއް އަދާ ކުރެވިގެން ދިޔަ. އެކަން ވެސް އަޅުގަނޑު އެނގިފައި ގޮތުގަ ވިއްޔާ، ޕީއެސްއެމް ނިއުސްގެ ފަރާތުން މި ތައްޔާރު ކުރައްވާ ޑޮކިއުމެންޓްރީގެ ތެރެއިން ވަރަށް ރަނގަޅަށް ވަރަށް ސާފުކޮށް ހުރިހާ ބޭފުޅުންނަށް ވެސް ފެނިވަޑައިގަންނަވާނެ. އާދެ، އެހެންވީމަ، ރާއްޖޭގެ ތާރީޚުގެ ހުޅުވާނުލެވި އޮތް ފަތްފުށްތަކެއް ހުޅުވިގެން ދާނެ. އަޅުގަނޑުމެންނަށް ބައެއް ފޮތްފޮތުން ބައެއް މަޢުލޫމާތު ލިބިފަ އޮތްކަމަށް ވިޔަސް، އެނގިފަ ނެތް ވަރަށް މުހިއްމު މަޢުލޫމާތުތަކެއް. އަޅުގަނޑު ހިތުން އެކަން ދެނެވަޑައިގެން ތިއްބެވި ވަރަށް ގިނަ ބޭބޭފުޅުންގެ މަޢުލޫމާތުތަކާ، އެކަން ތަޖުރިބާ ކުރެއްވި ބޭބޭފުޅުންގެ ލިޔުއްވުންތަކުންނާ އަދި ސީދާ މި ޑޮކިއުމެންޓްރީތަކާ، ޑޮކިއުމެންޓްރީ ތައްޔާރު ކުރެއްވުމަށްޓަކާ، އެ އަޅުގަނޑުމެންގެ އަވަށްޓެރި ކޮޅުނބަށް ސްރީލަންކާއަށް ދަތުރު ކުރެއްވި ޓީމްގެ ފަރާތުން ކުރެއްވި މަސައްކަތްޕުޅާ މި ހުރިހާ ކަމެއް ވެސް ޑޮކިއުމެންޓްރީ ތެރެއިން ފެނިވަޑައިގަތީމަ އަޅުގަނޑު ހިތުން އަޅުގަނޑުމެން މި ކުރިމަތިލާ ނުވަތަ އަޅުގަނޑުމެން މިއަދު ބައްދަލުކޮށްގެން އެ 60 އަހަރުގެ ތެރޭގަ އުފާކުރަމުން މިދާ 60 އަހަރު ހޭދަވެގެން ދިޔައީ މިއަދާ ހަމަޔަށް އައީ ކިހިނެއްކަން ވަރަށް ސާފުކޮށް އެނގިވަޑައިގަންނަވާނެ. އާދެ، ނޫސްވެރިކަމުގެ ހަޔާތުގަ އަޅުގަނޑަށް ވެސް ހަމަ ވަރަށް ތަފާތު ގިނަ ތަޖުރިބާތަކެއް ކުރެވިއްޖެ. ޚާއްޞަކޮށް މިނިވަން ދުވަހާ ގުޅިގެން އަޅުމެން މީގެ ކުރިން ވެސް ވާނެ ތިބޭފުޅުންނާ ހަމަޔަށް ތަފާތު ގިނަ މައުލޫމާތުތަކެއް ހިއްސާކޮށްފަ ތަފާތު އެކި ކަހަލަ ޝޯތަކާ ޕްރޮގްރާމްތަކުގެ ޒަރީއާއިން. އެހެންނަމަވެސް މިފަހަރުގެ މިނިވަން ދުވަހު އަޅުމެން މި ގެނެސްދޭ ޚާއްޞަ ޕްރޮގްރާމް އަޅުމެންނަށް މި ތާރީހީ މާލަމުން ގެނެސްދެވޭ ކަމަކީ އަޅުގަނޑަށް ވެސް ހަމަ ގައިމުވެސް ލިބިގެންދާ އަދި އަޅުމެންގެ މުޅި ޓީމަށް ވެސް ލިބިގެންދާ ވަރަށް ޚާއްޞަ ފަޚުރެއް، ވަރަށް ޚާއްޞަ ޝަރަފެއް. މިއަހަރުގެ މިނިވަން ދުވަހުގެ ޚާއްޞަ ޕްރޮގްރާމް އަޅުމެން ބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދެނީ މިނިވަންކަމުގެ ސޮއެ ކުރެވުނު ޚާއްޞަ ދަރުބާރު. އާދެ، ދެންމެ މި ގެނެސްދިނީ މި މަސައްކަތުގަ ޝާމިލް ވެޑާންވެ މުހިއްމު ތިން ބޭފުޅެއްގެ ޝުޢޫރު މި މަސައްކަތާ މެދު އެބޭފުޅުން ދެކެވަޑާންވާ ގޮތް. އެހެންނަމަވެސް މީކީ އެންމެ ބޭފުޅެއް ދެ ބޭފުޅެއް ތިން ބޭފުޅެއްގެ މަސައްކަތެއް ނޫން. ވަރަށް ގިނަ އަދަދެއްގެ ބައެއްގެ މި ވަރަށް ބުރަ މަސައްކަތެއް. މީގަ އަޅުގަނޑު ފާހަގަކޮށްލަން، މި އަޅުގަނޑު ކުރީގަސް ފާހަގަކޮށްލި ފަދައިން އަޅުމެންގެ ޕްރޮޑިއުސަރ ޝާފިއު އަދި މީގެ އިތުރުން މި މަސައްކަތުގަ މި ވަރަށް ބުރަ އުފުއްލެވި، ވަރަށް ބާރުކޮށް އަލާ ވިދާޅުވި ފަދައިން ވަރަށް ބާރުކޮށް މި ދަތުރުގަ ވަރަށް ގިނަ މަސައްކަތް ކުރެއްވި އަޅުމެންގެ ކެމެރާމަނުން އަދި ޓެކްނިކަލް މަސައްކަތް ކުރެއްވި އެންމެހާ ބޭފުޅުން މުޅި ކުރޫ އަދި ޕީއެސްއެމްގެ މެނޭޖްމަންޓުން މި ފުރުސަތު ފަހިކޮށްދެއްވުމަށް ކުރެއްވި މަސައްކަތާ މި އުފުއްލެވި ބުރަ އެއީ ހަމަ ވަރަށް ޚާއްޞަ ގޮތެއްގަ ފާހަގަކޮށްލާ ކަމެއް. ދެން މީގެ ތެރެއިން އަޅުމެން ވަރަށް ޚާއްޞަ ގޮތެއްގަ އެބޭފުޅުންގެ އަގު މި ހަފްލާގަ ވެސް ވަޒަން ކޮށްލަން ބޭނުންވާ ބައެއް ބޭފުޅުން އެބަ ތިއްބެވި. އެހެންވީމަ މިހާ ހިސާބުން އަޅުގަނޑު އެ ނަންބަރަށް ޖެހިލާނަން. އެގޮތުން ދެން މިއޮތީ މި މަސައްކަތުގެ ތެރޭގަ އަޅުމެން އެބޭފުޅުންގެ އަގު ވަރަށް ވަޒަން ކުރަން މި ކަނޑައަޅާފަވާ ވަރަށް ގިނަ ބޭފުޅުންގެ ތެރެއިން ބައެއް ބޭފުޅުންނަށް ހަނދާނީ ފިލާ އެރުވުން. މި ބޭފުޅުންނަށް ހަނދާނީ ފިލާ މި ދެއްވުމަށް އަޅުގަނޑު މި ދަންނަވާލަނީ ޕީއެސްއެމްގެ މެނޭޖިން ޑިރެކްޓަރ އިބްރާހިމް ނަސީރުގެ އަރިހުން. އަރިހުގަ ވަޑައިގަންނަވާނީ ނިއުސް އެންޑް ކަރަންޓް އެފެއާޒްގެ ހެޑް ހުސެން އަމީން ނަސީރު. އާދެ، އެންމެ ފުރަތަމަ އަޅުގަނޑު މި ދަންނަވާލަނީ މި މަސައްކަތު އަޅުގަނޑު ފަށަން ވެސް ފާހަގަކުރި ފަދައިން އެންމެ އުނދަގޫ، އެންމެ މުހިއްމު މަސައްކަތެއް އަޅުމެންނަށް މި ފުރިހަމަ ކޮށްދެއްވުމުގަ އެންމެ ބުރަ އުފުއްލެވި އެއް ބަޔަކީ ނުވަތަ އެއް ބޭފުޅަކީ އަޅުމެންގެ ޚާރިޖީ ވަޒީރު. އެހެންވީމަ މުޅި ވުޒާރާއިން ކުރެއްވި، އަޅުމެންނަށް ދެއްވި އެއްބާރުލުން ކުރެއްވި މަސައްކަތް ފާހަގަކޮށް، ޚާރިޖީ ވުޒާރާއިން އަޅުމެން ދެއްވާ އަރުވާ ހަނދާނީ ފިލާ. ޚާރިޖީ ވުޒާރާ. ހަނދާނީ ފިލާ ހަވާލުވެވަޑައިގަންނަވާނީ ޚާރިޖީ ވަޒީރު ޑޮކްޓަރ ޢަބްދުﷲ ޚަލީލް. ޝުކުރިއްޔާ ޑޮކްޓަރ ޚަލީލް. ދެން އަޅުގަނޑު މި ހަނދާނީ ފިލާ މި އަރުވާނީ، އަޅުމެން އަރުވާނީ މި ދިވެހި ބަހާ ސަގާފަތާ ތަރިކައާ ބެހޭ ވުޒާރާ، ދެ ވުޒާރާގެ ފަރާތުން އަޅުމެންނަށް ދެއްވި އެއްބާރުލުމާ މި ވުޒާރާގެ މީގެ މަސައްކަތުގެ ބުރަކަމާ އޭގެ މުހިއްމުކަމުގެ ވާހަކަ އަޅުގަނޑު ކުރިން ދަންނަވާލާފާނެ. މިހާ ހިސާބުން އަޅުގަނޑު ދަންނަވާލަން ވަރަށް އަދަބުވެރިކަމާއެކީގަ ދިވެހި ބަހާ ސަގާފަތާ ތަރިކައާ ބެހޭ ވަޒީރު. ހަނދާނީ ފިލާ ހަވާލުވެވަޑައިގަންނަވަނީ ވަޒީރު އަލްފާޟިލް އާދަމް ނަސީރު އިބްރާހީމް. އާދެ، އަދިވެސް ހަމަ ވަރަށް މުހިންމު ބޭފުޅުން އެބަ ތިއްބެވި. އޭގެ ތެރެއިން އަޅުގަނޑު ފާހަގަކޮށްލާނަން ސްރީލަންކާގަ ހުންނަ ދިވެހިރާއްޖޭގެ ހައި ކޮމިޝަން. ހައި ކޮމިޝަންގެ އެ ބޭފުޅަކަށް މި ރަސްމިއްޔާތުގަ ބައިވެރިވެވަޑައި ނުގެންނެވުނީތީ އަޅުގަނޑުމެން އެ ފިލާ ފަހުން ހަވާލުކޮށްދޭނެ ވާހަކަ ދަންނަވާލަން. ދެން އަޅުގަނޑު މި ދަންނަވާލަނީ އަޅުމެންގެ މި މަސައްކަތުގަ ހަމަ ވަރަށް ގިނަ މައުލޫމާތުތަކެއް އަޅުމެންނަށް ފޯރުކޮށްދިން ވަރަށް ގިނަ، ވަރަށް މުހިއްމު، މި ދިމަދިމާއަށް އަޅުމެން މިސްރާބުކޮށްދެއްވި ވަރަށް އިއްޒަތްތެރި ބޭފުޅެއް، ނިޝާން ޢިއްޒުއްދީނުގެ އިއްޒަތުގެ ވެރިޔާ ޢައްބާސް އިބްރާހީމް. ޢައްބާސް. ޢައްބާސް އިބްރާހީމަކީ އަޅުމެންނަށް ލިބުނު މައުލޫމާތަކަށް ބަލާއިރުގަ މިނިވަންކަމުގެ މި ދަތުރުގަ ވަރަށް އަގުހުރި މަސައްކަތްޕުޅު އަމަލީ ގޮތުން ކުރެއްވި ބޭފުޅެއް. އޭރު އާންމު ފަރުދެއްގެ ހައިސިއްޔަތުން އަދި އެ ދައުލަތުގެ މުހިއްމު ބައެއް މަސައްކަތްތައް ކުރެއްވި ބޭފުޅެއްގެ ހައިސިއްޔަތުން ވަރަށް ޚާއްޞަ މަސައްކަތްޕުޅެއް ކުރެއްވި ބޭފުޅެއް. ދެން އަޅުގަނޑުމެން މި ފިލާ މި އަރުވަނީ އަލްފާޟިލް އަލްއުސްތާޛް ކަށިމާ އަޙްމަދު ޝާކިރު. ނަމަވެސް ކަށިމާ ވަޑައިން ނެތުމާއެކީ އަޅުގަނޑުމެން ފަހުން މި ހަނދާނީ ފިލާ ހަވާލުކޮށްދޭނެ ވާހަކަ ދަންނަވަން. ދެން އަޅުގަނޑުމެން ހަނދާނީ ފިލާ އަރުވާނީ އަޙްމަދު އަލާ ދީދީ. އަލާ. ޝުކުރިއްޔާ އެމްޑީ. ޝުކުރިއްޔާ އަމީން. އާދެ، އަޅުގަނޑު މިރޭގެ މި ވާހަކައިގަ ތަކުރާރުކޮށް މި ދެއްކި އެއް ވާހަކަޔަކީ، އަޅުގަނޑުމެން މި މައުލޫމާތު ހޯދުމަށްޓަކާ، އަޅުގަނޑުމެންނަކީ މިދިޔަ 60 އަހަރު ދުވަހުގެ ތެރެއިން ވަރަށް ކުރު މުއްދަތެއްގަ ދުނިޔޭގަ އުޅުމުގެ ނަސީބު ލިބިފައިވާ ބައެއް ހަގީގަތުގަ. އެހެންވީމަ، އަޅުގަނޑުމެންނަށް ނުފެންނަ ތަން ގިނައީ. އެހެންވީމަ، ނުފެންނަ ތަނެއްގެ ހިނގާދިޔަ ކަމެއް މި އަޅުގަނޑުމެން އަންނަން އޮތް ޖީލުތަކަށް ނޫނީ އަޅުގަނޑުމެން އާންމު ރައްޔިތުންނަށް ފޯރުކޮށްދޭ ކަމަށް ވާނަމަ، އެތަން ދުށް ބައެއް، އެތަން ދުށް ބައެއްގެ، ދުށް ބަޔަކާ ގާތުގަ މަސައްކަތްކުރި ބައެއް، އެތަން ދުށް ބައެއް، ދުށް ބައެއް މިހެން ގޮސް މި ތަރުތީބުން މި މައުލޫމާތު ލިބޭނެ މަގެއް ފަހިކުރަންޖެހޭ. އެ މަގު އަޅުގަނޑުމެންނަށް ފަހިކޮށްދެއްވި އެންމެ ޚާއްޞަ ބޭފުޅަކީ އިއްޒަތްތެރި ވަޒީރު އާދަމް ނަސީރު އިބްރާހިމް. އަޅުގަނޑު ހިތުން މި މަސައްކަތާ މެދު ދެކެވަޑައިގަންނަވާ ގޮތް އަދި މި މަސައްކަތުގަ މި އަޅުގަނޑުމެން މިހާރު މިދާ މިސްރާބާ ބެހޭގޮތުން ކޮންމެސް އެއްޗެއް ވިދާޅުވުމަށް އަޅުގަނޑުމެންނަށް މި މައުލޫމާތުކޮޅެއް ދެއްވުމަކީ ނުވަތަ ބަސްފުޅެއް ވިދާޅުވުމަކީ އަޅުގަނޑުމެން މި ހަފްލާއަށް ލިބޭ ވަރަށް ބޮޑު އުފަލަކާ ޝަރަފަކަށް ވާނެ. އެހެން އަޅުގަނޑު މިހާ ހިސާބުން ވަޒީރު އާދަމް ނަސީރަށް ދަންނަވާނެ. ވަޒީރު. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الصلاة والسلام على خاتم الأنبياء والمرسلين سيدنا محمد وعلى آله وأصحابه أجمعين. ދިވެހިރާއްޖޭގެ ޚާރިޖީ ވަޒީރު ޑޮކްޓަރ އިބްރާހިމް ޚަލީލް، ޕީއެސްއެމްގެ މެނޭޖިން ޑިރެކްޓަރ އިބްރާހިމް ނިސްރީން، ނިޝާން ޢިއްޒުއްދީނުގެ ޢިއްޒަތުގެ ވެރިޔާ، ދިވެހިބަހާ ސަގާފަތާ ތަރިކަޔާ ބެހޭ ވުޒާރާގެ މުޝީރު އޮނަރަބަލް ޢައްބާސް އިބްރާހީމް، ވަޑައިން ތިއްބެވި އެންމެހާ ޢިއްޒަތްތެރިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މި ޖުލައި މަހުގެ 8 ވަނަ ދުވަހަކީ ދިވެހިރާއްޖޭގެ ލިޔުންތެރިންގެ ދުވަހުގެ ގޮތުގަ ފާހަގަ ކުރެވުނު ދުވަސް. ދިވެހިރާއްޖޭގެ ލިޔުންތެރިންގެ ދުވަސް މި ޚާއްޞަ ކުރެވެނީ ނުވަތަ ނިސްބަތް ކުރެވެނީ 1933 ވަނަ އަހަރު ދިވެހިރާއްޖޭގަ ނެރެވުނު އެންމެ ފުރަތަމަ މަޖައްލާ ނެރެވުނު ތާރީޚަށް. އެ މަޖައްލާގެ ނަމަކަށް މި ކިޔަނީ އަލް އިޞްލާޙް. އެއީ ދިވެހިރާއްޖޭގެ ފުރަތަމަ ޤާނޫނު އަސާސީ އެކުލަވާލެވި، އެ ޤާނޫނު އަސާސީ މީހުންނަށް އޮޅުންފިލުވާ ދެއްވާ، އޭގެ މައްޗަށް ބިނާކޮށް ދައުލަތް އެކަށައަޅާ އާންމުންނާ ސަރުކާރާ ދެމެދު ފާލަމެއްގެ ގޮތުގަ ފެއްޓެވި މަސައްކަތެއް. މިދެންނެވި އަލް އިޞްލާޙް މަޖައްލާގަ، އެ މަޖައްލާގެ މުޙައްރިރު ފަޟީލަތުއްޝައިޚް ޙުސައިން ޞަލާޙުއްދީނު އެއް ޞަފުޙާ ނުވަތަ އެއް މަޒުމޫނު ލިޔުއްވާފަ އޮވޭ ޤައުމު މި ބަހުގެ މާނައިގެ މައްޗަށް. ޤައުމަކީ ކޮބައިތޯ؟ ޤައުމެއް ޤައުމަކަށް ވަނީ ކޮންގޮތަކުންތޯ؟ ޤައުމެއްގެ މިނިވަންކަމުގެ ވާހަކަ އަޅުގަނޑު ހިތުން ފެށެނީ އެ ހިސާބުން. ޤައުމަކީ ކޮބައިކަން އަޅުގަނޑުމެންނަށް އެނގޭ ހިސާބުން. ދެންމެގަ އަޅުގަނޑުމެންގެ މުއައްރިޚް އުސްތާޒް އަލާ ވިދާޅުވިހެން، ޤައުމު މިކިޔަނީ ވަކި ސިފަތަކަކުން ގެތިފައިވާ އިންސާނީ ވަކި ޖަމާޢަތަކަށް. އެހެންވީމަ ބަޔަކު ތަނެއްގަ ދިރިއުޅެން ފަށާ، އެބައެއްގެ އެއްގޮތްކަން ސިފަވަމުންދާ ގޮތްތަކަކުން، އެބައެއްގެ ބަހާ، ސަގާފަތާ، ތާރީޚާ، އާދަކާދަޔާ، މި ހުރިހާ ކަމަކުން އެބައެއްގެ އެއްގޮތްކަން ބަދަހިވަމުންދާ ދިޔުމުގަ އެބަޔަކު ގައުމަކަށް ވެގެން މި ދަނީ. އެއީ ޠަބީޢީ ކަމެއް. އެގޮތަށް އެބަޔަކު ދިރިއުޅެމުން ދާ ދިޔުމުގަ އެބައެއްގެ ބިން، އެބަޔަކު ދިރިއުޅޭ ރާއްޖެ ސަލާމަތްކުރަން ކުރެވޭ މަސައްކަތުން އެތަނުގަ ދެމިތިބުމަށްޓަކާ އެ ރާއްޖެ އެބައެއްގެ ބާރުގެ ދަށަށް ހިފެހެއްޓާ ހިފެހެއްޓުމުގެ މައްޗަށް ދެން މި ލިބެނީ ދައުލަތެއް. ދިވެހިންނަކީ މިދެންނެވި ނަސީބުގަ، މިދެންނެވި ހިފެހެއްޓުންތެރިކަމުގަ ވަރަށް ފަޚުރުވެރި ތާރީޚެއް އޮތް ބައެއް. އަޅުގަނޑުމެންނަށް މީގެ 10 ވަރަކަށް 15 ވަރަކަށް އަހަރު ކުރީގެ ތާރީޚީ ލިޔުންތަކުން އާއްމުކޮށް ފެންނަމުން ދަނީ، ދިވެހިރާއްޖޭގަ ދައުލަތެއް އުފެދި، ދިވެހިން މިގޮތަށް ހިނގަމުން ދާތާ، ދިވެހި ދައުލަތް މިގޮތަށް ހިނގަމުން ދާތާ 2500އެއްހާ އަހަރު ވެއްޖެ ކަމަށް. އެކަމަކު، އޭގެ ފަހުން މިހާރު އެންމެ ފަހުގެ ހޯދުންތަކަށް ބަލާފަ، މިހާތަނަށް ލިބިފަހުރި ޢިލްމީ ހޯދުންތަކާ ތާރީޚީ ހޯދުންތަކުގެ އަލީގަ މިހާރު ކަށަވަރުވާ ކަމަކީ، 4000އަށްވުރެ ދިވެހިންގެ ތާރީޚު ހަގު ނޫންކަން. އެހެންވީމަ، މި ދިގު މުއްދަތުގެ ތެރޭގަ، މި ހަލަބޮލި ކަނޑުގަ، ދުނިޔޭގެ ޝައުގުވެރިކަން އޮންނަ މި އޮޅިމަތީގަ، ދިވެހި ދައުލަތް މިނިވަންކަމާ ރައްކާތެރިކަމާ އެކީގަ ދިވެހިން މި ދެމެހެއްޓީ، ދިވެހިންނަށް އެމީހުންގެ އެއްގޮތް ވަންތަކަން، އެމީހުންގެ އެއް ބައެއް ވަންތަކަން، އެމީހުންނަކީ ވަކި އެއް ބައެއްކަން އިހުސާސްވުމެއްގެ މައްޗަށް. އެ އިހުސާސާ އެ ދޭހާގެ މައްޗަށް އަންނަ ނަތީޖާއަކީ މިތަނަށް ބަޔަކު ދިވެހިންގެ ހައްގުތަކުގެ ތެރެއަށް ވަދެގަންނަ ކޮންމެ ފަހަރަކު ދިވެހިން ނޫނެކޭ ބުނެ އެބައެއްގެ ކިބައިން ސަލާމަތްވެގަތުން. އެބަޔަކު ކަނޑި ހިފައިގެން އަތުވެއްޖިޔާ ކަނޑިން، ބަޑި ހިފައިގެން އަތުވެއްޖިޔާ ބަޑިން، ފިކުރެއް ޚިޔާލެއް ހިފައިގެން އަތުވެއްޖިޔާ. އެކަމަކު، އިރާދަކުރެއްވީތީ ދިވެހިންނަށް އެބަ ސަލާމަތްވެ ގަނެވޭ، ރައްކާތެރިވެވޭ. އަޅުގަނޑު ހަގީގަތުގަ މި ވާހަކަ މިގޮތަށް މި ދަންނަވާލި މައިގަނޑު އެއް ސަބަބަކީ ހަމަ އަނެއްކާވެސް ގައުމުގެ ވާހަކަ ދަންނަވާލަން ވެގެން. ގައުމެއް މިޒަމާނުގެ އޮއެވަރުތަކުގެ ތެރޭގަ ދެމެހެއްޓުމަށްޓަކާ އެއް ޖީލުން އަނެއް ޖީލަށް ކުރިން ތޮބީ ގޮތުން ހިނގަމުން އައި ކަންކަން މިހާރު ޖެހެނީ ރާވައިގެން ރަސްމީކޮށް ގެންދަން. ކުރީގަ ތޮބީ ގޮތުން މާމަ ވާހަކަ ކިޔާދޭ، ކާފަ ވާހަކަ ކިޔާދޭ، ތޮބީ ގޮތުން މަހަށް ދާތީ ކަނޑުގެ ބޭނުންތެރިކަން ކޮންމެ މީހަކަށް އެނގޭ، ރުކަށް ކޮންމެ މީހަކު އަރާތީ އެ ރުކަށް އެހެން ބަޔަކު އައިސް އެ ރުއް ކަނޑާލީމަ ނުވަތަ އެ ރުކުން އެއްޗެހި އެޅީމަ، އެއިން ތިމަންނަޔަށް މަދުވާކަން އެނގޭ. އެކަމަކު މިހާރު ދިރިއުޅުމަށް އައިސްފަ އޮތް ބަދަލުން އެކަމެއް އެހެން ކޮންމެ މީހަކަށް އެނގޭ، އެ އިހުސާސް ކުރެވޭ، އެ ގުޅުމެއް ނުއެއް އޮވޭ. ބިމަކާ އެތަނެއްގަ ދިރިއުޅޭ މީހުންނަކާ އެ ގުޅުމެއް ނޯވޭ، ކަނޑަކާ އެ މާހައުލުގަ ދިރިއުޅޭ މީހުންނަކާ އެ ގުޅުމެއް ނޯވޭ. ގިނަ ފަހަރަށް އަޅުގަނޑުމެންގެ އަސާސީ ކަންތައް މިހާރު އަޅުގަނޑުމެންގެ އަތްފަޔަކުން ނޫން ކުރަނީ. އަޅުގަނޑުމެން އެހީތެރިވާ އެހެން ފަރާތްތަކަކަށް އުޖޫރަ ދިނީމަ އެ ފަރާތްތަކަކުން ކޮށްދެނީ. އެހެންވީމަ މިއަދު އަޅުގަނޑުމެން ޖެހޭނީ ވިސްނުމާ އިހުސާސްގެ ތެރެއަށް އަލުން މިކަންކަން ގެންނަން. އެކަމަށް ކުރެވޭ މަސައްކަތެއް ހަގީގަތުގަ މި ބާވަތުގެ ޑޮކިއުމެންޓްރީތައް އުފެއްދުމަށް، ފިލްމުތައް އުފެއްދުމަށް މިދެންނެވި މަސައްކަތް ކުރުން. އެހެންވީމަ، ދެންމެގަ ޖަދުއާނު އިޝާރާތް ކުރެއްވިހެން މި މަސައްކަތާ މެދު ދެކެނީ ކިހިނެއްތޯ؟ އެ ނުކުތާގަ އެއްޗެއް ދަންނަވާލަންޏާ އަޅުގަނޑަށް ދަންނަވާލެވޭނީ ހަގީގަތުގަ މި މަސައްކަތަކީ، މިފަދަ އުފެއްދުންތައް އުފެއްދުމަކީ، ދިވެހިންގެ ދެމިތިބުމަށްޓަކާ ކުރަން ޖެހޭ ވަރަށް މުހިއްމު މަސައްކަތެކޭ. ދިވެހި ޤައުމުގެ ތާރީޚު، ދިވެހިންގެ ސަޤާފަތުގެ އަސްލުތައް، ދިވެހިން ދެމިތިބުމަށް ކުރި މަސައްކަތްތަކުގެ ހަގީގަތްތައް އެއްޖީލުން އަނެއް ޖީލަށް ފޯރުވާ ދިނުމަކީ، ދިވެހިންގެ ދެމިތިބުމަށްޓަކާ ކޮންމެހެން ކުރަންޖެހޭ ކަމެއް. އަދި އެކަމުގަ ޕަބްލިކް ސަރވިސް މީޑިއާ ނުވަތަ ޤައުމަށް ޚިދުމަތްކުރަން އުފައްދާފަ އޮތް މަޢުލޫމާތުގެ އިދާރާ، މަޢުލޫމާތު ފޯރުވާދިނުމުގެ އިދާރާ، ތިޔަބޭފުޅުންގެ ޒިންމާ، ތިޔަބޭފުޅުންގެ މަސްއޫލިއްޔަތު ހަގީގަތުގަ ވަރަށްވެސް ބޮޑު. ޤައުމާމެދު އެހެން މީހުން ދެކޭ ގޮތް ރަނގަޅުކުރުން، އަދި ޤައުމުގެ ސިކުނޑި ހަލާކުކުރަން އެހެން ފަރާތްތަކުން ކުރާ މަސައްކަތްތަކަށް ފަރުވާކުރުން، މިކަންކަމަކީ ހަގީގަތުގަ ތިޔަބޭފުޅުން ކުރައްވަން ޖެހޭ، ތިޔަބޭފުޅުންނަށް ކުރެއްވޭނެ ކަންކަން. އެކަންކަމުގަ އެންމެ އިސް ދައުރެއް އަދާ ކުރެވޭނީ ހަގީގަތުގަ މީޑިއާއަށް. އަޅުގަނޑު މިވަގުތު އަކުރުން އަކުރަށް ދަންނަވާކަށް ހަނދާނެއް ނެތް. އެހެންނަމަވެސް އޮނަރަބަލް އިބްރާހިމް ޝިހާބް ލިޔުއްވާފަ އޮންނަ އިބާރާތެއްގެ އެކުލެވޭ މާނަ ދަންނަވާލާ ހިތްވޭ. ވިދާޅުވެފަ އޮންނަނީ ޤައުމެއްގެ ދެމިއޮތުމާ، ޤައުމެއްގެ ސަލާމަތާ، ޤައުމެއްގެ މިވެނި އަސާސީ ކަންކަން އެ އިސްލާހުގެ މަގަށް ގެންދިޔުމުގެ އެންމެ ބޮޑު ޒިންމާއެއް އޮންނާނީ ނޫސްވެރިންގެ ކޮނޑުގައި، މީޑިއާގެ ކޮނޑުގައި. މި މާނަ ދޭހަވާ ޢިބާރާތެއް އޮވޭ ލިޔުއްވާފަ. އިނގޭތަ؟ އެހެންވީމަ، ތިޔަބޭފުޅުން މިހާރު މި ފެއްޓެވި މަސައްކަތަކީ، އަދި ޚާއްޞަކޮށް މި މަސައްކަތަކީ، އަޅުގަނޑު ދެކޭ ގޮތުގަ މިދެންނެވި ނަޒަރުން ބަލާއިރު، ވަރަށް މުހިއްމު ކަންކަން. އަޅުގަނޑު ވަކިވެލުމުގެ ކުރީގަ ހަމަ މި ފުރުޞަތުގަ މިކަމުގަ ޢިއްޒަތްތެރި ވަޒީރު، ޚާރިޖީ ވަޒީރު ދެއްވި އެއްބާރުލެއްވުން އަޅުގަނޑުވެސް ހަމަ ފާހަގަކުރަން، އެބޭފުޅުންގެ ފާހަގަކުރެއްވި ފަދައިން. ހަމަ އެހެންމެ އަޅުގަނޑުމެންގެ ވުޒާރާގެ ވަރަށް އިސް ދެ ބޭފުޅުން ކަމަށްވާ، ޚާއްޞަކޮށް އަޅުގަނޑުމެންގެ މުޝީރު ނިޝާން ޢިއްޒުއްދީނުގެ ޢިއްޒަތުގެ ވެރިޔާ، އޮނަރަބަލް ޢައްބާސް އިބްރާހިމް މިކަމުގަ ދެއްވި އެއްބާރުލެއްވުން، އަދި ދިވެހި ޤައުމިއްޔަތުގެ އިސްވަރުގެ ތާރީޚުގެ އިސްވާރު، އަލްއުސްތާޛް ކަރީމާ އަޙްމަދު ޝާކިރު މިކަމުގަ ދެއްވި އެއްބާރުލެއްވުން، އަޅުގަނޑުމެންގެ މުއައްރިޚް ޢަލާ މިކަމުގަ ދެއްވި އެއްބާރުލެއްވުން، ތި ތިންބޭފުޅުންގެ ޚިދުމަތް ފާހަގަކޮށް ތިންބޭފުޅުންނަށް ހަމަ ޝުކުރު ދަންނަވާލަން. އަދި ހަމަ އެހެންމެ ޓީވީ މޯލްޑިވްސް އާދެ، މި ބާވަތުގެ މަސައްކަތަކީ މީގެ ހުންނަ ބުރަކަން ކޮންމެވެސް ވަރަކަށް އަޅުގަނޑަށް އިހުސާސް ކުރެވޭ ކަމަކަށް ވާތީ، ތިކަމުގަ ތިބޭފުޅުން އުފުއްލަވާނެ ތަކްލީފްތައް އަޅުގަނޑަށް ވެސް ހަމަ ދޭހަވޭ. އެހެންވެ އެކަމަށްޓަކާ މުޅި ޓީމަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކީގަ ޝުކުރާ ހެޔޮއެދުންތައް ދަންނަވަން. އަޅުގަނޑު އުއްމީދު ކުރަނީ މީ ވަރަށް އުއްމީދީ ފެށުމެއްކަމަށް. އިރާދަކުރެއްވިޔާ ކުރިއަށް އޮތްތަނުގަ ޕީއެސްއެމްއާ ވުޒާރާޔާ ގުޅިގެން އަދި މިއަށްވުރެ އިތުރު، މިއަށްވުރެ ގިނަ މަސައްކަތްތައް ތަފާތު ޝައުގުވެރި ގޮތްގޮތަށް ހުށަހަޅާ، ތަފާތު ގިނަ މަސައްކަތްތަކެއް މިރޮނގު ކުރެވޭނެ ކަމަށް. އެންމެ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝުކުރިއްޔާ ވަޒީރު އާދަމް ނަޞީރު. ހަމަގައިމުވެސް ތި ވިދާޅުވި ވާހަކަފުޅުތަކުން އެންމެ ފަހުން ތިޔަ ނިންމާލެއްވި ޖުމްލައިން އަޅުމެންނަށް ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއް އަނެއްކާވެސް އާވެގެން ހިނގައްޖެ، ލިބިގެން ހިނގައްޖެ. އެހެންވެ އެކަމަށްޓަކާ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އިނގޭތޯ؟ އަދި އަޅުމެންގެ މި މަސައްކަތަށް، މި ކުރެވުނު މަސައްކަތުގެ ތެރޭގަ ބޭއްވި އެކި އެކި ބައްދަލުވުންތަކާ، މި އެކި އެކި މި ޙަފްލާތަކާ، ދެން މި މީޓިންތަކާ، މި ކަންކަމުގެ ތެރެއިން އެއްދުވަހު ދެކެވުނު ވާހަކައެއްގެ ތެރެއިން މި އަޅުގަނޑު އެއްޗެއް ދެންނެވީމަ، ޢަލާ ވިދާޅުވެއްޖެ، އަޅުގަނޑުމެންގެ މިނިވަން ދުވަހަކީ މީ ވަރަށް ވައްތަރެއްގެ، ވަރަށް ޒާތެއްގެ މިނިވަން ދުވަހެކޭ. ދެން އަޅުގަނޑު މި ދަންނަވައިފިން އެ ކިހިނެއް ވެގެންހޭ؟ ދެން ވިދާޅުވީ، އެއީ ދުނިޔޭގެ އެހެން ގައުމުތަކުގަ މިނިވަން ދުވަސް ފާހަގަކުރަނީ، އެބަޔަކު ކޮންމެސް ބައެއްގެ ގޮތުގަ އޮވެފަ އަލަށް އުފެދިގެން ދުވަހެއް ނޫނީ، ކޮންމެސް ބައެއްގެ މި އަޅުވެތިކަމެއްގެ ތެރޭގަ ވަރަށް ޒަމާންވަންދެން އޮތުމަށްފަހުގަ ވަކި ގައުމެއް ގޮތުގަ މިނިވަންވެގެން ނުކުމެގަންނަ ދުވަހެއް. އެހެންނަމަވެސް، އެކަހަލަ ކަމެއް އަޅުމެންގެ ނެތޭ ދުވަހަކުވެސް. އަޅުމެންނަކީ ދުވަހަކުވެސް ބައެއްގެ އަޅުވެތިކަމުގެ ތެރޭގަ މުޅި ގައުމު އޮތް، މި މުޅި ރާއްޖެ އޮތް، މި ރާއްޖެއެއް ނޫނޭ. އަޅުމެންނަކީ އަބަދުވެސް މިނިވަން ބައެކޭ. ފެށުނީއްސުރެ އަޅުމެން ވަކި ގައުމެއްގެ ގޮތުގަ، ވަކި ދައުލަތެއްގެ ގޮތުގަ ނެތް ޒަމާނެއް ތާރީހަކުން ފެންނާކަށް ނެތޭ. އެހެންވީމަ، އަޅުމެން މިނިވަން ދުވަސް ފާހަގަކުރަން ވާނީ އެހެން ގޮތަކަށޭ. އަޅުގަނޑުމެން އެ އިހުސާސް ކުރަންޖެހޭނެ އެހެން ގޮތަކަށޭ. އެ އުސޫލުން އެކަން ނުކުރެވިއްޖެ ކަމަށް ވާނަމަ، އަޅުގަނޑުމެންނަކަށް މިނިވަން ދުވަހުގެ ހަގީގީ އިހުސާސެއް ހަގީގަތުގަ ނުއެއް ކުރެވޭނެ. އެހެންވީމަ، އެގޮތަށް މިކަން ކުރެވޭތޯ ބަލަން ވާނެ. އެހެންވީމަ، މި އަޅުގަނޑުމެންނަށް އެ މަސައްކަތް ކުރުމުގަ ވަރަށް ބޮޑަށް އެ ޖުމުލަ ހަމަ ސިކުނޑީގަ އަޅުގަނޑުމެން ހަރުލާފަ ހަމަ ހުރި ވާހަކަ ދަންނަވަން. ދެން އެއާ އެކީގަ އަޅުގަނޑަށް ފާހަގަކުރެވުނު، މި މަސައްކަތުގަ އަޅުގަނޑުމެން މަގުފަހިކުރަން ބޭނުންވި މުހިއްމު ބައެއް ކަންކަމަށް މަގުފަހިކުރުމަށް ޚާރިޖީ ވަޒީރަށް ދަންނަވާލީމަ، މި އެ ދެއްވި އެއްބާރުލުމާ، ޝައުގުވެރިކަމާ، މި އިޖާބަ ދެއްވިލެއް އަވަސްކަމުން އަޅުގަނޑަށް ވަރަށް ބޮޑަށް އިހުސާސް ކުރެވުނު މި މަސައްކަތާ ދިވެހިރާއްޖޭގެ މިނިވަންކަމާ، އަޅުމެންގެ މިއަދުގެ ޚާރިޖީ ވަޒީރު މި ގެ ވިސްނުންފުޅުގަ އެކަމަށް ދެއްވާފަވާ މަގާމް އަޅުގަނޑަށް ވަރަށް ބޮޑަށް އިހުސާސް ކުރެވުނު. އެއީ، ހަގީގަތުގަ ދިވެހިރާއްޖޭގެ މި މިނިވަން ދުވަހާ 60 އަހަރު އަޅުމެން މި ފާހަގަކުރާ މިނިވަން ދުވަހާ ދިވެހިރާއްޖޭގެ ޚާރިޖިއްޔާ، ޑިޕްލޮމެސީއާ ވަރަށް ބޮޑު ގުޅުމެއް އެބަހުރި. މިނިވަންވިތާ ދާދި ކުޑަކުޑަ ދުވަސްކޮޅެއްގެ ތެރޭގަ އަޅުމެން އަލިފްދާލް މެމްބަރު ގައުމަކަށްވެ، އަލިފްދާލް މަޖިލީހުގަ އަޅުމެންގެ ދިދަ ވިހުރުވާލި ވިހުރާލުމަކީ ވަކި ކުޑަކަމެއް ނޫން. އެހެންވީމަ، ޚާރިޖިއްޔާގެ މިކަމުގެ ދައުރާ، މި ޚާރިޖިއްޔާ މިކަމަށްޓަކާ ކުރެއްވި މަސައްކަތް މީ އަޅުމެން ހަމަ ފާހަގަނުކޮށް ދޫކޮށްލާވަރުގެ ކަމެއް ނޫން. އެހެންވީމަ މިހާ ހިސާބުން އަޅުގަނޑު މި ދަންނަވާލަނީ، ދެތިން ބަހެއް ވިދާޅުވުމަށް، ވަރަށް އަދަބުވެރިކަމާއެކީ އަޅުމެންގެ ޚާރިޖީ ވަޒީރު ޑޮކްޓަރ ޢަބްދުﷲ ޚަލީލް ވަޒީރު. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على خاتم الأنبياء والمرسلين، وعلى آله وصحبه أجمعين. Minister of Dhivehi Language, Culture and Heritage, Honorable އާދަމް ނަޞީރު އިބްރާހީމް، ނިޝާން ޢިއްޒުއްދީންގެ ޢިއްޒަތުގެ ވެރިޔާ، ދިވެހި ދައުލަތަށް ގިނަ ދުވަސްތަކެއް ވަންދެން، ގިނަ އަހަރުތަކެއް ވަންދެން ޚިދުމަތް ކުރެއްވި ޢައްބާސް އިބްރާހީމް، ޕީއެސްއެމްގެ މެނޭޖިން ޑިރެކްޓަރ އިބްރާހީމް ނަސްރީން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ތަޢާލާ ވަބަރަކާތު. އަޅުގަނޑު ހިތުން މިއަދުގެ މި ޑޮކިއުމެންޓްރީއާ ގުޅޭ ގޮތުން ވަރަށް ތަފްސީލީކޮށް، މިތަނުގަ ވަރަށް ގާބިލް ބޭފުޅުން ވާހަކަފުޅު ދައްކަވައިފި. މި ޑޮކިއުމެންޓްރީގެ މުހިއްމުކަމާ، މީގެން މި ދައްކުވާދެނީ ކޮން ކަމެއްކަމާ، އަދި ކޮން ހާލަތެއްގަކަން، ކިހާ ބުރަކޮށްކަން މިކަން ކުރެއްވި ތަފްސީލްކޮށް މިތާގަ އަޅުގަނޑުމެންނާ ހިސާބަށް ގެނެސްދެއްވައިފި. ވަރަށް ބުރަކޮށް، ބަރުކޮށް އުޅުއްވަމުން ތިބޭފުޅުން ތި ކުރެއްވި މަސައްކަތަށް ފަށްފަށުން އަޅުގަނޑު މިއަދު ޝުކުރު އަދާކުރަން. އަދި ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވަން ތި ހުރިހާ ބޭފުޅުންނަށް ވެސް. އަޅުގަނޑު ހިތުން މިކަހަލަ ޑޮކިއުމެންޓްރީތަކަކީ ދެންމެއަކު މިތަނުން ހަމަ ފާހަގަކުރެވިގެން ދިޔަ ފަދައިން ވަރަށް މުހިއްމު ކަމެއް. މިއިން ދައްކުވާދެނީ ދިވެހިންގެ ވާހަކަ. އަޅުގަނޑުމެން ބައެއް ފަހަރަށް ރާއްޖޭން ބޭރަށް މި ކުރާ ދަތުރުތަކުގަ ފާހަގަވާ ވަރަށް މުހިއްމު ކަމެއް އޮވޭ ގައުމުތަކުން. އެ ގައުމުތަކުގެ ދާރުލް އާސާރަށް އެހެން ޒިޔާރަތް ކުރާއިރުގަ ހަމަ ވަކިން ހުރޭ މިކަހަލަ ޑޮކިއުމެންޓްރީ ދެއްކުމަށްޓަކާ ޚާއްޞަ ތަނެއް ތައްޔާރުކޮށްފަ. އެތަނުގަ ހުންނާނީ ހަމަ އާންމުކޮށް މި އޮލިމްޕަސް ކަހަލަ ތިއޭޓަރ ހުންނަ ގޮތަށް ހަމަ ގޮނޑި ޖަހާފަ، ހަމަ މިގޮތަށް ޑޮކިއުމެންޓްރީ ދެއްކުމަށްޓަކާ ބޮޑު ސްކްރީން އަޅުވާފަ، އެ ގައުމެއްގެ ވާހަކަ ގެނެސްދެނީ. ސިންގަޕޯ އަޅުގަނޑަށް ފާހަގަކުރެވުނު، ކުވެއިތުން އަޅުގަނޑަށް ފާހަގަކުރެވުނު، ގަތަރުން އަޅުގަނޑަށް ފާހަގަކުރެވުނު. މިހެން ގޮސް ކިޔާނެ ކަމެއް ނެތް. ބައެއް ގައުމުތަކުން ވަރަށް ބޮޑަށް އެމީހުންގެ ދިރިއުޅުމުގެ ވާހަކަ ގެނެސްދޭ. އެމީހުންގެ ތާރީޚުގެ ވާހަކަތައް ގެނެސްދޭ. އަދި ދިމާވެފައިވާ ތާރީޚީ އެކި އެކި ހާދިސާތަކުގެ ވާހަކަތައް އެބަ ގެނެސްދޭ. އެހެންވީމަ އަޅުގަނޑު ހިތަށް އަރަނީ ޕީއެސްއެމްގެ އިތުރުން އެހެން މީޑިއާތަކުން ވެސް މީ ހަމަ ކޮޕީ ކުރަން ޖެހޭ މުހިއްމު ކަމެކޭ މި ކަމަކީ. އެއީ، މި ކަންކަމުގެ ޒަރީޢާއިން އަޅުމެންގެ ދަރީންނަށް އަޅުމެން މި ބުނެދެނީ ވާހަކަތަކެއް. އެ ވާހަކަތައް އަޅުމެންގެ ދަރިން އެ ކުދިންގެ ކުދިންނަށް ހިސާބަށް ގެނެސްދޭނެ. އަދި އޭގެ އިތުރުން ދިވެހިންނަކީ ކޮން ގޮތަކަށް ދިރިއުޅޭ، ދިވެހިންގެ މިނިވަންކަން ޚާއްޞަ ގޮތެއްގަ ހިމާޔަތްކޮށް، މިހާ ހިސާބަށް ގެނެސްދިނުމުގަ އަދާކުރި ދައުރު އަޅުމެންނަށް ޒިޔާރަތްކުރާ އެކި އެކި ބޭބޭފުޅުންނާ ހިސާބަށް އަޅުމެންނަށް ގެނެސްދެވޭ. މިނިވަންކަމުގެ ވާހަކަ އެކަންޏެއް ނޫން. އަޅުމެންނަށް ވަރަށް މުހިއްމު މި ގައުމު ހިފޭއްޓުމުގަ ވަރަށް މުހިއްމު ސެކްޓާއެއް މިސާލަކަށް ޓޫރިޒަމް ސެކްޓާއެއް. އަޅުމެން ކޮންމެހެން ވެސް މި ސެކްޓަރ އުފެދިގެން އައި ގޮތް، މި ވިޔަފާރި ރާއްޖޭގަ ތަރައްޤީވެގެން އައި ގޮތް، ރާއްޖޭގެ މި އިޤްތިޞާދުގެ މައި ތަނބަކަށް ވެގެން އައި ގޮތް، އަޅުމެން ކިޔާދޭނަމަ ކިހާ ޝައުގުވެރިކަމާއެކުގަ ބޭރުގެ އެކި އެކި ފަރާތްތަކުން އަޑުއަހާނެ. ރާއްޖޭގެ ރިސޯޓްތަކުގެ މި ސްޓައިލަށް މިގޮތަށް ފަރުމާކުރެވިގެން ހިނގާ އެހެން ރިސޯޓްތަކެއް އެހެން ގައުމަކު ނެތޭ. އެހެންވީމަ ވަރަށް ޚާއްޞަ ސިފަތަކެއް ރާއްޖެ ލިބިފަ ހުރީމަ އަޅުގަނޑަށް މި ވާހަކަ މިތާގަ މިއޮތީ. އެކަމަކު އަޅުގަނޑަށް ބުނެ ނުދެވޭ. މި އަޅުގަނޑު ބުނަން ޖެހޭ ވާހަކައެއް މީ. ބައެއް މުހިއްމު އެހެން ހާދިސާތަކާ ކަންތަކުގެ ވާހަކަތައް މިތާގަ މީގެ ކުރިން އަޅުމެންގެ އިއްޒަތްތެރި ވަޒީރު އަދި އޭގެ އިތުރުން އަލާ މިތަނުގަ އެ ވަނީ ފާހަގަކޮށްދެއްވާފަ. ވާހަކަތައް މީޑިއާތަކުން ގެންނައިރުގަ ވަރަށް ޚާއްޞަކޮށް ސަމާލުކަން ދޭން ޖެހޭ ކަންތައްތަކެއް ހުރޭ. ޚާއްޞަކޮށް އެކަމަކީ އަޅުމެންގެ ސިޔާދަތީ ކަންތައްތަކަށް ނުފޫޒު ނޫނިއްޔާ ސިޔާދަތީ ކަންތައް ބުރޫ އަރާ ޒާތުގެ ވާހަކައެއް ވެއްޖިއްޔާ އެ ވާހަކައެއް ޖެހޭނެ ޤައުމަށްޓަކާ އަޅުމެންގެ އަމިއްލަ ނަފްސަށްޓަކާ ބާއްވާލަން ޖެހޭނެ. ބައެއްފަހަރަށް ކަންދިމާކުރި ގޮތުން އަޅުމެންގެ މި ރާއްޖެ ހިންގުމުގެ ތެރެއިން މިކުރި ދަތުރުގެ ތެރޭގަ އަންނަ ބައެއް ވާހަކަތަކަކީ ބައެއް އަޅުމެންގެ ގާތް ބައެއް ގައުމުތަކާ އަދި އޭގެ އިތުރުން އަޅުމެން ކޮންމެހެން ވެސް ގުޅުން ބާއްވަން ޖެހޭ ބައެއް ގައުމުތަކާ ދޭތެރޭގަ އޮންނަ ގުޅުމަށް ބައެއް ފަހަރަށް ބުރޫ އަރާ ޒާތުގެ ވާހަކަތައް ބައެއް ފަހަރަށް މީޑިއާތަކުން އާދޭ. އެ ވާހަކަތައް ގެންނަ ނަމަ، އަޅުމެންނަށް މި ކުރެވޭ ކަމަކީ އަޅުމެން އަމިއްލަ އަތުން އަޅުމެންގެ ގައުމަށް ހަމަލާ ދެވެނީ. އެކަން ކޮށްގެން ނުވާނެ. މިސާލަކަށް، މިއަދު އަޅުގަނޑަށް ފެނުނު ހެޑްލައިނެއް. ރާއްޖޭގެ މަސްވެރިކަމާ ގުޅޭގޮތުން ބޭރުގެ ގައުމަކާ ގުޅުވާފަ މީޑިއާއަކުން ޖަހާފަ އޮތް ހެޑްލައިނެއް. އެހެމަ، މި ޒާތުގެ ކަންތައްތައް ކުރާކަމަށް ވަންޏާ ރާއްޖެއާ ދޭތެރޭގަ އެކިއެކި ފަރާތްތަކުން އޮންނަ ޝައުގުވެރިކަމަށް ބުރޫ އެބަ އަރާ. ކޮށްގެން ނުވާނެ ކަމެއް. އެއީ އަޅުމެން އަމިއްލަ އަތުގަ އޮންނަ ފުރޮއިން އަމިއްލަ ފައިގަ ޖެހުން ކަހަލަ ކަމެއް އަޅުމެން މި ކުރަނީ. އެހެމަ، ވަރަށް ޚާއްޞަ ސަމާލުކަމެއް ދޭންޖެހޭނެ. ރާއްޖެ އަބަދުވެސް އަޅުމެން މަސައްކަތް ކުރަންވާނީ ބޭރުގެ މަހެފިލަކަށް ދިޔަސް ވެސް، ބޭރުގެ ޖަމާއަތަކަށް ރާއްޖެ ޕްރެޒެންޓް ކުރަން ދިޔަ ކަމުގަ ވިޔަސް ވެސް، ރާއްޖޭގެ ހުރި ޕޮޒިޓިވް ކަންތައްތަކުގެ ވާހަކަ އަޅުމެންނަށް ދެއްކޭނެ. އަދި އޭގެ އިތުރުން އެ ފަރާތްތަކަށް އަޅުމެންނަށް ދައުވަތު ދެވޭނެ، ރާއްޖޭގަ މިހުރި ކަންތައްތައް ރަނގަޅު ކުރުމަށްޓަކާ، ރާއްޖެ އައިސް ދިރާސާކޮށް، އެ އިތުރަށް ރަނގަޅު ކަންކަން ކުރުމަށް އެ ބޭފުޅުންނަށް އަޅުމެންނަށް ދައުވަތު ވެސް ދެވޭނެ. ކޮންމެ މަޤާމެއްގަ ހުއްޓަސް ވެސް އަޅުމެން ހަނދާން ކުރަންވާނެ ދިވެހިންކަން. ކޮންމެ މަޤާމެއްގަ ހުއްޓަސް ވެސް އެކަމުން އަޅުމެން ބަރީއައެއް ނުވާނެ. އެހެމަ ގައުމިއްޔަތު ފެށިގެން އަންނައިރުގަ އަޅުމެން އެ ގައުމިއްޔަތު ނުދިރުވާނަމަ، ދެން ކާކު ދިރުވާނެ؟ ދެވަނަ މީހަކު ނާންނާނެ އެކަން ކުރާކަށް. އެހެމަ އަޅުމެންނަށް ހަމަ މިކަން ކޮންމެސް ވަރަކަށް ފާހަގަ ކުރެވޭތީ އަޅުން ހިތަށް އެރީ ހަމަ ދަންނަވާލަނަމޭ. ބޭރުގެ ބައެއް ދިމަދިމާލަށް ޚިޔާލު ތަފާތު ބައެއް ބޭފުޅުން ވަޑައިގެން ރަނގަޅު ނޫން މައުލޫމާތުތައް ފޯރުކޮށްދޭ ދިނުމަކީ ހަގީގަތުގަވެސް އެކަމުގެ ސަބަބުން ރާއްޖެއަށް ގެއްލުންވާ ކަމެއް އެކަމަކީ. އަޅުމެން ވިސްނަން ޖެހޭނީ އަބަދު ހެޔޮގޮތް ހޯދަދޭ، ހެޔޮ ކަންތައްތައް ގައުމަށް ކުރަން. ގައުމު ހިންގުމުގަ ނެތް ވަގުތެއްގަ ވެއްޖިއްޔާ، ގައުމަށް ގެއްލުންވާ ކަހަލަ ޒާތު ކަންތައް ކުރާނަމަ، ސުވާލު އުފައްދަން ޖެހޭނީ ގައުމުދެކެ އެ ބަޔަކު ލޯބިވޭހޭ، އެ މީހަކު ލޯބިވޭހޭ. އެކަން ކުރެވޭނަމަ، އަމިއްލަ ނަފްސާ ވެސް ސުވާލު ކުރަން އެބަޖެހޭ. ގައުމިއްޔަތު އަމިއްލަ ހިތުގަ އެބައިންހޭ. އެކަން މި ކުރަނީ ކޮން މަޤްޞަދެއްގަހޭ؟ އަޅުމެން ސުވާލު ކޮށްލަން ޖެހޭނެ. އެހެމަ، މި ހުންނަނީ އެއްވެސް ހާލެއްގަ ހަގީގަތުގަ ކޮށްގެން ވާނެ ކަންތަކެއް ނޫން. މީޑިއާތަކުން މިކަހަލަ ވާހަކަތައް ގެންނައިރުގަވެސް، ޚާއްޞަ ގޮތެއްގަ ސިޔާދަތަށް އުނިކަން ނާންނަ ގޮތަށް ވާހަކަތައް ނުގެނައުމަކީ ހަމަ ވަރަށް ބޮޑަށް އެދޭ ކަމެއް ކަމުގަ ދަންނަވަން. އެއާއެއްކޮށް އަޅުން ދަންނަވާލަން އޮތް ވާހަކަޔަކީ، ޚާރިޖީ ސިޔާސަތު. ދެންމެ މިތާގަ ވާހަކަ ދެކެވިގެން ދިޔަ ގޮތަށް، ކޮންމެ ރާއްޖެ ކަހަލަ ޚާއްޞަކޮށް، ބާރުގެ ގޮތުން ދަށް ކުދި ގައުމުތަކުގަ މިނިވަންކަމުގެ އެންމެ ފުރަތަމަ އައްޑަނަޔަކަށް ވެފަ މިއޮންނަނީ އެ ޤައުމެއްގެ ޚާރިޖީ ސިޔާސަތު. އަޅުގަނޑު ބަލަމާ ހިނގާ، ރާއްޖެ މިހާ ހިސާބަށް އައިރު ދެންމެ އަޅުގަނޑުގެ އިއްޒަތްތެރި ވަޒީރު ވިދާޅުވި 4000 އަހަރު ވެއްޖެ ކަމަށް ރާއްޖެ ދެމި އޮންނަތާ. ނޫނީ އެއަށްވުރެ ވެސް ފަހަރެއްގަ ތާރީޚު ދިގުވެދާނެ ކަމަށް އެމަނިކުފާނު ވިދާޅުވެ ދެއްވި މިތަނުގަ. ރާއްޖޭގެ މިނިވަންކަން އެކަމަކު ގެއްލިގެން ދިޔައިރުގަ އާންމު ގޮތެއްގަ ހުންނާނީ ކޮންމެސް އާންމު ގޮތެއްގަ ހުރިހާ ފަހަރަކު ނޫން އަޅުގަނޑު މި ދަންނަވަނީ. ދިވެހިންގެ ތެރެއިން ކޮންމެސް ބަޔަކު ބައިވެރިވެގެން އެކަން ހިނގާފަ އޮންނާނެ. ގައުމުތަކުން ރާއްޖެއާ މައްސަލަތަކެއް ޖެހިގެން ހިނގާފަ ހުރި ކަންތައްތަކެއް ނޫން އެއީކީ. އެހެންވީމަ ޒަމާނުއްސުރެ ރާއްޖެއާ އެކި އެކި ގައުމުތަކާ އޮތް ގުޅުންތައް އަޅުގަނޑަށް މިކަމުގެ ތެރެއިން ވަރަށް ބޮޑަށް ދައްކުވާދޭ. އަބަދުވެސް މިނިވަން ސިޔާދަތީ ގޮތުން އެންމެ ހަރުދަނާ ސިޔާސަތުތަކެއް ހިފަހައްޓާފައި ގައުމެއް ގޮތުގަ ރާއްޖެ ދުނިޔޭގެ އެކި އެކި މަޤާމުތަކުގަ މަޝްހޫރުވެފަ އޮންނަ ގައުމެއް ރާއްޖެއަކީ. އަޅުގަނޑު މިއަދަށް ވިސްނާފިއްޔާ، މިއަދު އަޅުގަނޑު ބަލަމާ ހިނގާ، މިއަދު އަޅުގަނޑު މި ގެންގުޅެވޭ ސިޔާސަތުގެ ނަތީޖާއަކީ ބޮޑެތި ގައުމުތަކާއެކު ވަރަށް ގާތް ގުޅުންތަކެއް އަޅުގަނޑަށް އުފެދިގެން ގޮއްސި. އޭގެ ތެރޭގަ އިންޑިއާ، ޗައިނާ، ޔޫއެސް، އަދި އޭގެ އިތުރުން އަޅުގަނޑަށް އެންމެ ގާތް އަރަބި ކަރަޔާ ވެސް އެކި އެކި ގައުމުތަކާއެކު ވެސް ވަރަށް ގާތް ގުޅުންތަކެއް އަޅުގަނޑަށް އުފެދިގެން މިދަނީ. އޭގެ ނަތީޖާއަކީ މި ގުޅުމުގެ ތެރެއިން ރާއްޖެ ދިމާވެފަ ހުރި ގިނަ މައްސަލަތަކަށް ހައްލު އަޅުމެންނަށް ފެންނަން ފެށުން، ގެނެވެން ފެށުން. އެހެންވީމަ، އެކަން އަޅުމެންނަށް މި ހިފެހެއްޓެނީ ޚާރިޖީ ގުޅުން ވަރުގަދަ ކުރެވިގެން. ޚާރިޖީ ގުޅުމުގެ މައިގަނޑު ސިޔާސަތެއް ގޮތުގަ އަޅުމެން މި ގެންގުޅެނީ އެންމެ ފުރަތަމަ ޤައުމު، އެންމެ ފުރަތަމަ ދިވެހިން. އެހެންމަ ދިވެހިންނަށް ފައިދާ ހުރި، ދިވެހި ޤައުމަށް ފައިދާ ހުރި ކޮންމެ ބަޔަކާއެކު އަޅުމެން ވަރަށް ވަރުގަދަ ގުޅުންތަކެއް ބާއްވާނަމޭ. އެހެންމަ އަޅުމެންނަށް މުހިއްމުވެގެން މިއުޅެނީ، މިއަދުގެ ޚާރިޖީ ސިޔާސަތަށް މުހިއްމުވެގެން މިއުޅެނީ ދިވެހިންނާ ދިވެހި ޤައުމު. ވަކި އެހެން ޤައުމެއް ނޫން. އަޅުމެން ކޮންމެ ޤައުމެއްގަ ދިޔަ ކަމުގަވެސް އަޅުމެން ބުނަނީ އެ ވާހަކަ. އެހެންވީމަ، އޭގެ ނަތީޖާއަކީ އަޅުމެންނާ ގާތް ގުޅުންތަކެއް ބޮޑެތި ޤައުމުތަކުންނާ އަދި އޭގެ އިތުރުން އެހެން ގިނަ ޤައުމުތަކުން ވެސް އަޅުމެންނަށް އުފެދެމުން ދިޔުން. މި ވީ ކުރު ދުވަސްކޮޅުގެ ތެރޭގަ، މަދު ދުވަސްކޮޅުގެ ތެރޭގަ މިކަމުގެ ނަތީޖާ އަޅުގަނޑު ތިބޭފުޅުންނަށް ދަންނަވާލާނަން މިރޭގަ. މިއަދު ރާއްޖެ ވަނީ UN Subcommittee on Prevention of Torture އެ ކޮމިޓީއަށް އިންތިޚާބުވެގެން ގޮއްސަ. ހަމަ އެގޮތަށް Commission on the Status of Women 2026ން 2030އަށް ރާއްޖެ ވަނީ އިންތިޚާބުވެގެން ގޮއްސަ. ރާއްޖޭގެ ތާރީޚުގަ ފުރަތަމަ ފަހަރަށް މި ކޮމިޓީއަށް އިންތިޚާބުވެގެން މިދިޔައީ. ހަމަ އެއާއެކު ޔޫއެން ޖެނެރަލް އެސެމްބްލީގެ ނާއިބް ރައީސްކަމުގެ މަޤާމަށް ރާއްޖެ ވަނީ އިންތިޚާބުވެގެން ގޮއްސަ. ހަމަ އެހެންމެ Governing Councils of Asia and Pacific Center for Development of Disaster Information Management މިއަހަރަށް 2025ން ފެށިގެން 2028ގެ ނިޔަލަށް އެ ޓާމަށް ރާއްޖެ ވަނީ އިންތިޚާބުވެފަ. މީގެ އިތުރުން ވެސް ވަރަށް ގިނަ ކާމިޔާބީތައް ރާއްޖެއަށް ވަނީ ހޯދިފަ. ރައީސުލްޖުމްހޫރިއްޔާ ކުރައްވާ ދަތުރުފުޅުތަކުގަ އެމަނިކުފާނު ވަނީ ވަރަށް ޚާއްޞަ ކާމިޔާބީތަކެއް ރާއްޖެއަށް ހޯއްދަވާ ދެއްވާފަ. އޭގެ ތެރޭގަ އަޅުގަނޑު ހަމަ ދަންނަވާލާނަން ޑެޓް ސަސްޓެއިނަބަލް ސަޕޯޓް ސަރވިސަސް ބޭއްވި ކޮންފަރެންސެއް ޔޫއެންގަ، 2024ގެ ޖެނެރަލް އެސެމްބްލީގެ ސައިޑްލައިންގަ ބޭއްވި އެ ކޮންފަރެންސްގެ ކޯޗެއާކަން ކުރެއްވީ ރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ. ހަމަ އެހެންމެ އަޅުގަނޑު ހަމަ ދަންނަވާލަން 2026ގަ Commonwealth Ministerial Meeting on Small States އޭގެ އިރާދަކުރެއްވިޔާ ކޯޗެއާކަން ކުރާނީ ރާއްޖެ. އެއީ މިއަންނަ އަހަރު އޮންނަ ބައްދަލުވުމުގެ ވާހަކަ މި ދަންނަވަނީ. ރާއްޖެ ވަނީ ކޯޗެއާގެ މަޤާމަށް އިންތިޚާބުވެފަ. އެހެންވީމަ މިހެން ދަންނަވާނަމަ ވަރަށް ގިނަ ކާމިޔާބީތަކެއް އަޅުގަނޑުމެންނަށް މިއޮތް ކުރު މުއްދަތުގެ ތެރޭގަ މި ހޯދުމުގެ ނަތީޖާއަކީ، ޚާރިޖީ ސިޔާސަތުގެ ތެރެއިން ގިނަ ގައުމުތަކާ އެއްކޮށް ގުޅުން ބޭއްވުމުގެ ނަތީޖާ. އެ ގުޅުން ބޭއްވުމުގެ ނަތީޖާއަކީ، ރާއްޖެއަށް ވޯޓް ލިބިގެން ރާއްޖެ އިންތިޚާބުވެގެން ދިޔުން. މި ގުޅުން ވަރުގަދަވާ ވަރަކަށް ރާއްޖޭގެ މިނިވަންކަމަށް އިޙްތިރާމް ކުރާ ޤައުމުތައް އިތުރުވެގެން ދާނެ. ރާއްޖޭގެ ސިޔާދަތީ ބާރަށް، ސިޔާދަތަށް އިޙްތިރާމް ކުރާ ޤައުމުތައް އިތުރުވެގެން ދާނެ. ތާރީޚު އަޅުގަނޑުމެންނަށް މި ދައްކާދިނީ އެގޮތަށް ރާއްޖޭގެ ތާރީޚު. ރާއްޖެ ކަހަލަ ކުދި ޤައުމުތައް ކުރިއަރާ ގޮސް މިނިވަންކަމުގަ ދެމި މިއޮތީ މިކަހަލަ ގުޅުންތަކެއް އުފައްދައިގެން. އެހެންވީމަ، ޚާރިޖީ ސިޔާސަތު ރާއްޖެ ކަހަލަ ޤައުމުތަކަށް މުހިއްމު ވަނީ. ރާއްޖެ ކަހަލަ ޤައުމުތަކަށް ކަނޑި ބަޑިން ދިފާއެއް ނުވެވޭ. އެ ބާރެއް ނެތް އަޅުގަނޑުމެން އަތަކު. އެހެންވީމަ، އަޅުގަނޑުމެން ކޮންމެ ދިވެއްސަކީ ވެސް ރާއްޖޭގެ ނަން ދިރުވާ، ރާއްޖެ ތަމްސީލް ބޭރުގަ ކުރާއިރުގަ ރީތި ނަން ހޯދަދޭ މަސައްކަތް ކުރާ، އަޅުގަނޑުމެންގެ ސަޤާފަތާ ތަރިކަ ވިއްކާ ބަޔަކަށް ވާން މި ޖެހެނީ. ނޫނިއްޔާ ކިޔާދޭ ބަޔަކަށް ވާން މި ޖެހެނީ. އެހެންވީމަ، އަޅުގަނޑު އަދިވެސް އެއްފަހަރު ޕީއެސްއެމުން ތި ކުރެއްވި މިންނެތް ބުރަ މަސައްކަތަށް ތައުރީފް ކުރަމުން، އެހެން މީޑިއާތަކުން ވެސް މިކަން ހަމަ ރެޕްލިކޭޓް ކުރަން ނޫނިއްޔާ މީގެ ތަފާތު އެހެން ވާހަކަތައް ގެނެސްދިނުމަށް ދަންނަވަމުން އަޅުގަނޑު ވާހަކަކޮޅު ނިންމާލާނީ. ތިބޭފުޅުން ތި ކުރައްވާ މަސައްކަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތްލެއްވުމުގެ ދުޢާ ދަންނަވަމުން، އަދި އަޅުގަނޑުމެން އެންމެންނަށް ވެސް ބާއްޖަވެރި ރެޔަކަށް އެދެމުން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ތަޢާލާ ވަބަރަކާތުހު. ޝުކުރިއްޔާ ޚާރިޖީ ވަޒީރު. ތިޔަ ވިދާޅުވި ވާހަކަފުޅުތަކުގެ ތެރެއިން ވަރަށް ގިނަ ފިލާވަޅުތަކެއް އަޅުގަނޑުމެން ލިބިގެން ހިނގައްޖެ. ހަމަގައިމުވެސް އަޅުގަނޑަށް ގުޅުވާލެވުނީ ވަޒީރު އާދަމް ނަސީރު ފެއްޓެވި ހިސާބުން އަޅުގަނޑުމެން އުފެދުނީ މި ދުންފަސްފުށި ފިނޮޅުތަކުން ކަން، އަޅުގަނޑުމެން ބަނޑުފުރާނަ މުއްތި ކުރީ މި ބިމުން ކަން، އަޅުގަނޑުމެން ހެދި ބޮޑުވީ މިތަނުގެ ދުވެ ކުޅެ ވެއްޓި މެށި، އެ މެށުނު ފާރުތައް މި ވެއްޔާ އެކީގަ ރަނގަޅުވެ، އަޅުގަނޑުމެން އުފެދުނު ތަނަކީ މިއީކަން އަޅުގަނޑުމެންނަށް އިހުސާސް ނުކުރެވޭ ކަމަށް ވާނަމަ، އަމިއްލަ ގޭގެ އައިބުތައް ބޭރު ދުނިޔޭގަ ކިޔުމަކީ އައިބެއްކަމެއް އަޅުގަނޑުމެންނަކަށް އިހުސާސެއް ނުކުރެވޭނެ. އެހެންވީމަ، އެ އިހުސާސް ކުރެވޭވަރުގެ ކޮންމެސް މަސައްކަތެއް އަޅުގަނޑުމެންނަށް ފެށިއްޖެ ކަމުގެ އިހުސާސް ކުރެވޭ ވާހަކަ ދަންނަވާލަމުން، ދެން މި ޖެހިލަނީ މިފަދަ މަސައްކަތްތަކުގަ އަޅުގަނޑުމެންނަށް ލިބޭ އެންމެ ބޮޑު އެއް އެހީތެރިކަމަކީ އަޅުގަނޑުމެންގެ ސްޕޮންސަރުން. މީގެ ކުރިން ވެސް އަޅުގަނޑުމެންނަށް ނުލިބޭ މިންވަރެއް މިއަދުވެސް ވަކި ލިބެނީއެއްނު. އެހެންނަމަވެސް، މިއަދު އަޅުގަނޑުމެންގެ ސަރުކާރާ އަޅުގަނޑުމެންގެ ޕީއެސްއެމްގެ މެނޭޖްމަންޓުގެ މަސައްކަތުން ކަންކަން ކުރެވޭނެ މަގު ފަހިކޮށްދެއްވުމުގެ ސިޔާސަތުތަކާ އެ މަސައްކަތް އަޅުގަނޑުމެންނަށް މި ފެންނަނީ. އެގޮތުން މިހާ ހިސާބުން އަޅުގަނޑު މި އިޢުލާން ކޮށްލަނީ މި ޑޮކިއުމެންޓްރީގެ މެއިން ސްޕޮންސަރ. މިނިވަން ދިވެހިރާއްޖެ. މެއިން ސްޕޮންސަރ، އެމްޑަބްލިއުއެސްސީ. ދިވެހިރާއްޖޭގެ މިނިވަންކަމަށް 60 އަހަރު ފުރުމުގެ އުފާވެރި މުނާސަބާގަ ޕީއެސްއެމް ނިއުސުން ތައްޔާރުކޮށްފަ މިވާ މިނިވަން ދިވެހިރާއްޖެ ޑޮކިއުމެންޓްރީގަ ގެނެސްދީފަ މިވަނީ ވަރަށް ތަފާތު ކަންތައްތަކެއް. މީގަ އަޅުގަނޑުމެންނަށް ކުރިން ފެނިފަ ނުވާ މަންޒަރުތަކެއް، ކުރިން އިވިފަ ނުވާ އަޑުތަކެއް، އަދި ކުރިން އެނގިފަ ނެތް ވާހަކަތަކެއް އެބަ ހިމެނޭ. މީ ދިވެހިރާއްޖޭގެ މިނިވަންކަމުގެ ތާރީޚަށް ޕީއެސްއެމް ނިއުސްއާ، ޕީއެސްއެމް ނިއުސްގެ މުވައްޒަފުން އަދި އެންމެހާ ފަރާތްތަކުން ކޮށްދީފައިވާ ވަރަށް އަގުހުރި މަސައްކަތްތަކެއް. މި އަގުހުރި ތާރީޚީ މަސައްކަތްތަކުގަ ބައިވެރިވުމަކީ އެމްޑަބްލިއުއެސްސީގެ މުވައްޒަފުންނަށް ލިބިގެންދިޔަ ވަރަށް ބޮޑު ޝަރަފެއް. މިކަމަށްޓަކާ ވަރަށް ބޮޑަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އާދެ، އެމްޑަބްލިއުއެސްސީން އަޅުމެންނަށް މި ދެއްވި އެހީތެރިކަމާ އެއްބާރުލުމަށްޓަކާ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އާދެ، އެމްޑަބްލިއުއެސްސީއަކީ އަޅުމެން އެ ކުރާ މިކަހަލަ އެކި ކަންކަމުގަ ޕީއެސްއެމްއަށް ވަރަށް ބޮޑު އެއްބާރުލުމެއް އެހީތެރިކަމެއް ދެއްވާ ކުންފުންޏެއްކަން އަޅުމެން ފުރުސަތު ފާހަގަކުރަން. ޚާއްޞަކޮށް އެމްޑީ މަތީން އެ އަޅުމެންގެ ވަރަށް ގާތް އަޚެއް. އަދި އަޅުމެންނަށް ވަރަށް ގިނަ ގޮތްގޮތުން އެހީތެރިވެދެއްވާ ބޭފުޅެއް. ހަމަ އަދި އެއްފަހަރު ޝުކުރު ދަންނަވަމުން، މިރޭގެ މި ހަފްލާގެ އެންމެ ފަހު ނަންބަރަކަށް އަޅުގަނޑު މި ދަންނަވާލަނީ އަޅުމެންގެ މި މުޅި މަސައްކަތުގެ ހަގީގަތުގެ މުގުލުގަ ހުންނެވި ބޭފުޅަކީ، މި މަސައްކަތުގަ ކޮންމެ ކަމެއް އެންމެ ގާތުން ބައްލަވާ، އެކަން ފުރިހަމަ ވުމާ ހަމަޔަށް ގެންދިއުމަށްޓަކާ އެންމެ ބުރަ މަސައްކަތެއް ކުރައްވާ، އެކަމަށްޓަކާ މި އަޅަންޖެހުނު ކޮންމެ ފިޔަވަޅެއް އެޅުއްވި ބޭފުޅަކީ އަޅުގަނޑުމެންގެ ނިއުސް ހެޑް ހުސެން އަމީން ނަސީރު. މިހާ ހިސާބުން މި މަސައްކަތާ ގުޅޭ ގޮތުން އަދި މި ރަސްމިއްޔާތާ ގުޅޭ ގޮތުން ދެތިން ބަހެއް ވިދާޅުވުމަށް އަމީނަށް ފުރުސަތު އަރުވަން. އަމީން. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الصلاة والسلام على أشرف الأنبياء والمرسلين وعلى آله وصحبه أجمعين. މިރޭގެ އަޅުމެންގެ އިއްޒަތްތެރި ޝަރަފްވެރި މެހްމާން، ދިވެހިރާއްޖޭގެ ޚާރިޖީ ވަޒީރު ޑޮކްޓަރ ޢަބްދުލް ޚަލީލް، މިނިސްޓަރ އޮފް ދިވެހި ލޭންގުއޭޖް، ކަލްޗަރ އެންޑް ހެރިޓޭޖް އާދަމް ނަސީރު އިބްރާހިމް، އަޅުމެންގެ އެމްޑީ ނަސްރީން، ޑެޕިއުޓީ މެނޭޖިން ޑިރެކްޓަރ ޔާމިން ރަޝީދު، އަދި އަޅުމެންގެ އިއްޒަތްތެރި މިރޭގެ މި ހަފްލާއަށް ވަޑައިގެން މި އިއްޒަތްތެރި ވަކިން ޚާއްޞަކޮށް ނިޝާން އިއްޒުއްދީނުގެ އިއްޒަތުގެ ވެރިޔާ ޢައްބާސް އިބްރާހިމް، އަދި އަޅުގަނޑުގެ އެންމެހާ ސްޓާފުން، އަދި ޕީއެސްއެމްގެ އެންމެހާ މުވައްޒަފުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އަދި އަޅުގަނޑަށް މިއޮތީ ޖަދުވާންނަށް ފާހަގަ ނުކުރެވުނީ ކަންނޭނގެ ޝުކުރު ދެންނެވުން. އެމަ ޖުމްލަކޮށް އަޅުގަނޑު ފެއްޓުމުގެ ކުރިން ވެސް އެންމެހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން މިކަމުގަ އަޅުމެންނަށް ވެދެއްވި އެއްބާރުލުމަށްޓަކާ. ވަކިން ޚާއްޞަކޮށް އަޅުގަނޑު ފާހަގަކޮށްލާނަން އަޅުމެން މި މަސައްކަތް ފެއްޓީ މީގެ އަހަރެއްހާ ދުވަސް ކުރިން އަޅުމެން މި ވާހަކަ ދެއްކި. ދައްކާފަ އަޅުގަނޑާ ޖަދުވާންނާ އަދި އަޅުމެންގެ ޓީމުގެ އެހެން މެމްބަރުންނާ އެކީގަ މަޝްވަރާކޮށްފަ އަޅުމެން މަސައްކަތްކުރީ 60 އަހަރު ވެގެންދާއިރުގަ އަޅުމެން އަބަދު ސްޓޫޑިއޯގަ ގޮނޑިއަޅާގެން ތިބެގެން މިކަން ކުރުމުގެ ބަދަލުގަ ހަގީގީ މިނިވަންކަން ލިބުނު ގޮތް ގެނެސްދޭން އަޅުމެން ވަރަށް ބޮޑަށް ބޭނުންވި. އެ މަސައްކަތުގަ އަނެއް ޖަދްވާން ވަރަށް މުހިއްމު ދައުރެއް އަދާކުރި. އަޅުގަނޑަށް، އަޅުމެންނަށް ހަގީގަތުގަ ޕީއެސްއެމްގަ މިވަގުތު ހުރި ތާރީހު އެންމެ ބޮޑަށް ދެނެވަޑައިގަންނަވާ އެއްބޭފުޅަކީ ޖަދްވާން. ޖަދްވާނުގެ މަސައްކަތުން ހަގީގަތުގަ މިއަދު އަޅުމެންނަށް މި ޑޮކިއުމެންޓްރީ މި ހިސާބަށް މި ގެނެވުނީ. އެހެންވީމަ އަޅުގަނޑު ވަރަށް ހާއްސަ ޝުކުރެއް ޖަދްވާނަށް އަދާކުރަން. ހަމަ އެއާއެކީގަ އަޅުގަނޑު ފާހަގަކޮށްލަން އަޅުމެންގެ ވަޒީރު، ޚާރިޖީ ވަޒީރު. އަޅުގަނޑު ހަމަ ގުޅާލި މިނިސްޓަރ މިކަމުގަ އަޅުމެން އެކި އެކި މަސައްކަތެއް އެކި މަރުހަލާތަކުގަ ކުރަމުން ކުރަމުން ގޮއްސަ، މިކަމަކީ ވަރަށް ބޮޑަށް ޚާރިޖީ ގުޅުމާ ގުޅުން އޮތް ކަމެއް. އެއީ، ޚާއްޞަކޮށް އިނގިރޭސި ސަރުކާރާ ރާއްޖެއާ އޮތް ގުޅުން މިކަމުން ވަރަށް ބޮޑަށް އަޅުމެންނަށް ސާފުވެގެން ދިޔަ. އަޅުމެން އެކި ފަހަރުމަތިން ސިޓީ ބަދަލުކޮށް ވާހަކަ ދައްކާ ފޯނުކޮށް މި އެކި ގޮތްގޮތަށް އަޅުމެން މަސައްކަތް ކުރިން. އެހެންނަމަވެސް އަޅުމެންނަށް މިކަމުގަ އަލިމަގެއް ފެނުނީ މިނިސްޓްރީގެ ވަރަށް ބޮޑު އެއްބާރުލުމަކާއެކީ. ޚާއްޞަކޮށް މިނިސްޓަރ މިކަމުގަ އިސްނަންގަވާ އަޅުމެންނަށް ދެއްވި ޔަގީންކަމާ އަދި އަޅުމެންނަށް މިކަން ކުރުމަށް ކުރެވެން ހުރިހާ ކަމެއް ކޮށްދެއްވާނެ ކަމަށް. މިނިސްޓްރީގެ ޚާއްޞަކޮށް ލަންކާގަ ހުންނަ ދިވެހި އެމްބަސީއާ އަދި މިނިސްޓްރީގެ ހުރިހާ މުވައްޒަފުން މިކަމުގަ އަޅުމެންނަށް ދެއްވި އެއްބާރުލުން އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކުރަން. އެކަމަށްޓަކާ މިނިސްޓަރ އަދި މިނިސްޓްރީގެ އެންމެހާ މުވައްޒަފުންނަށް އަޅުގަނޑު ޝުކުރު ދަންނަވަން. ހަމަ އެއާއެކީގަ މިސްޓަރ އާދަމް ނަސީރު ޖަދުވާނާ ވަރަށް ގާތް. ޖަދުވާނުގެ ހަމަ މި ޖަދުވާނު އަޅުގަނޑަށް އަބަދުވެސް ހަމަ ފާހަގަކުރާނެ އާދަމް ނަސީރު މިނިސްޓަރަކީ ވަރަށް ގާތް އަދި ޚާއްޞަކޮށް ދިވެހިބަހުގެ އެކި ކަންތައްތަކުގަ އަޅުމެންނަށް އެކި އެކި ލަފާ ދެއްވާ ބޭފުޅެއް. ޖަދުވާން މިނިސްޓަރ ގުޅުއްވައިގެން އަޅުމެންނަށް މިކަމުގަ ކުރިއަށްދާނެ ގޮތްތަކާ އަދި މީގެ ކޮބައިތޯ އަޅުމެން މިކަމުގަ އެންމެ ރަނގަޅަށް މި ގެނެސްދެވޭނީ ކިހިނެއްތޯ؟ އަޅުމެންނަށް ދިން ވަރަށް ރަނގަޅު މި ހަދިޔާއެއް، އަޅުގަނޑު ދަންނަވާނެ ހަދިޔާއެކޭ. އަދި މިކަން އެންމެ ރަނގަޅަށް ކުރުމަށް އަޅުމެންނަށް މި ލިބުނު ވަސީލަތަކީ ވެސް އަޅުގަނޑު ދަންނަވާނީ މިނިސްޓާ މެދުވެރިކޮށް އަޅުމެންނަށް ލިބުނު ވަސީލަތެއް. އަލާޔަން އަޅުގަނޑު ހަމަ ފުރުސަތުގަ މިނިސްޓާ އަޅުމެންނަށް އެ ފުރުސަތު ފަހިކޮށްދެއްވާ، އަޅުމެންގެ ޓީމާއެކީގައި ކުރި މަސައްކަތް އަޅުމެންނަށް ހަމަ ހަނދާނުގަ އަބަދުވެސް ހުންނާނެ. އަލާވެސް ފާހަގަކުރެއްވި ވަރަށް މަދު ކަންތައްތަކެއް އަޅުމެން ލަންކާއަށް ގޮއްސަ، ރާއްޖޭގެ ތާރީހުގެ ވަރަށް ބޮޑު ބައެއް، ޚާއްޞަކޮށް މި އަޅުމެންގެ އޭރުގެ ވެރިންނާ އަދި އޭރުގެ މި ރާއްޖޭގެ އެންމެ ފުރަތަމަ ނާއިބު ރައީސަށް ބެލިކަމުގަ ވީނަމަވެސް، އެބޭފުޅުންގެ މަހާނަތައް ހުރީ ލަންކާގަ. އެވެސް އަޅުމެން މި ޑޮކިއުމެންޓްރީ ތެރެއިން ގެނެސްދޭނެ. ހަމަ އެއާއެކީގަ އަޅުގަނޑުމެންގެ އުމުރުން އަދި މާކަ ދުވަހެއް ނުވޭ. އެމަ އަޅުގަނޑުމެންނަށް ވީ އާ ކަމަކަށް މިކަންކަން ހާއްސަކޮށް އަލާ ކިޔާދިނީމަ އަދި އެ މަގުތަކާ، އެ ގެތަކާ، އަދި އަޅުމެން ގޯލަށް އެ ކުރި ދަތުރު، އެބޭފުޅުން އެ ދެއްކި ވާހަކަތަކާ މިކަންކަމުން އަޅުމެންނަށް ރާއްޖެއަކީ ވަރަށް މުއްސަނދި ސަގާފަތެއް އޮތް، ވަރަށް ބޮޑު ތާރީހެއް އޮތް ގައުމެއްކަން އަޅުމެން ސާފުވެގެން ދިޔަ. އެމަ މިނިސްޓްރީން އަޅުމެންނަށް އެކި އެކި މަރުހަލާތަކުގަ މިކަމުގަ ވެދެއްވި އެއްބާރުލުމަށް ވަރަށް ޚާއްޞަ ޝުކުރެއް ދަންނަވަން. ހަމަ އެއާއެކީގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ލަންކާގެ އެމްބަސީގަ މަސައްކަތް ކުރެއްވި ބޭފުޅުން ވަކިން ހާއްސަކޮށް ސަފީރު މަސޫދު. އަދި ހަމަ އެއާއެކީގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން ވަކިވަކި ބޭފުޅުންނަށް ބަލާއިރުގަ ވަރުދާ އަދި ސިމް މީގެ އިތުރުން މިދުހަތުގެ ފަރާތުން އަޅުމެންނަށް ލިބިގެންދިޔަ އެއްބާރުލުން. އަޅުމެން މި މަސައްކަތް ފެށީ އަޅުމެން އަތުގަ އެންމެ ރުފިޔާވެސް އޮވެގެން ނޫން. އެހެންނަމަވެސް އަޅުމެން މި މަސައްކަތާ ކުރިމަތިލާގެން އަޅުމެންގެ ކުންފުންޏަކީ ވެސް މާ މުއްސަނދި ކުންފުންޏެއް ވެސް ނޫން. އެމަ އަޅުމެން ބެލީ މިކަމުގަ މިނިސްޓްރީއާ އަދި އެމްބަސީއާ ދެން ވެސް ހަމަ ކުރެވެން އެއްގޮތަކަށް މިކަން ކުރުމޭ. އަޅުމެން މިކަން ކުރިއިރުގަ މި ފައިސާ ނެތޭ އަނެއްކަމެއް ނެތޭ ކިޔާގެން މިކަން ނުކޮށް ދޫކޮށްލިނަމަ، އެ ދެން ހަމަ ވާނީ އަޅުމެންނަށް ވަރަށް ބޮޑު ހަމަ ގެއްލުމަކަށް އަޅުގަނޑު ދަންނަވާނެ މިކަން ކުރަން ފުރުސަތު ލިބިފަ. އެހެންވީމަ އަޅުމެން މިކަން ކުރަންވެގެން މަސައްކަތް ކުރި ހިސާބުން އަޅުމެން އެމްބަސީގަ ތިއްބެވި އަޅުމެންގެ ރައްޓެހިން ހަމަ އެކުވެރިން އެ ތިއްބެވި އެބޭފުޅުންނާ ވާހަކަ ދައްކަން. އެ ބޭފުޅުން އަމިއްލަޔަށް މަސައްކަތް ކުރި މިނިސްޓަރސް ވިދާޅުވި މާބޮޑު ބަޖެޓެއް ނެތޭ މިނިސްޓްރީގަ ވެސް އެހެންވީމަ މިކަން ކުރަން ކޮންމެސް ގޮތަކުން ތިކަން ފަހިކޮށްދެއްވާނަމޭ. އަޅުމެންނަށް މިނިސްޓްރީގެ ފަރާތުން އެމްބަސީގެ ތިއްބެވި މުވައްޒިފުން އަމިއްލަ ބަޖެޓެއް ހެއްދެވި. އިނގޭތޯ؟ އަޅުގަނޑު މި އަބަދުވެސް އެކަމަށް ޝުކުރުވެރިވާނަން އަދި ޚާއްޞަކޮށް އަޅުމެންގެ މުޅި ޕީއެސްއެމްގެ ނަމުގަ އެބޭފުޅުންނަށް ޝުކުރުވެރިވާ ކަމެއް މި. އެބޭފުޅުން އަމިއްލައަށް ވެހިކަލް މި ނެންގެވި، އަމިއްލައަށް ލާރި ދެއްކެވި، އެބޭފުޅުންގެ، މި ބޭފުޅުންގެ އެކި ގޭގޭގަ އަޅުމެން ދިރިއުޅުނީ މި ބުނީ އަޅުމެން މި މަސައްކަތް ކުރަން ގޮސް ތިބީ. ހަމަ އެއާއެކީގަ އަޅުމެންގެ ކޭމްޕް ވުމާ ހުރިހާ ކަމެއް ހަމަޖެއްސީ އެބޭފުޅުންގެ ހަރަދުގަ. އެހެންމަ އަޅުގަނޑު ދަންނަވާނީ މިނިސްޓްރީއަށް ވެސް އެކަމުގެ ބުރައެއް ނުޖައްސަވާ، އަދި ސަރުކާރަށް ވެސް އަދި އަޅުގަނޑުމެންނަށް ވެސް އެކަމުގެ ބުރައެއް ނުޖެހި، މިކަން މިހާ ފުރިހަމަ މި ނިމިގެން މިދިޔައީ މިނިސްޓްރީގެ އެ ސްޓާފުން. ހާއްސަކޮށް އެ މަސައްކަތް ކުރެއްވި މިވަގުތު އެ ތިއްބެވި ލަންކާގެ އެމްބަސީގެ މި މަސައްކަތް ކުރައްވާ ހުރިހާ ބޭފުޅުން އަޅުގަނޑުމެންނަށް ދޭ އެއްބާރުލުމަކީ އަޅުގަނޑަށް ވަރަށް ޝުކުރުވެރިކަމާއެކު ބަލައިގަންނަ ކަމެއްކަން ފާހަގަކޮށް އެ ބޭފުޅުންނަށް ވަރަށް ޚާއްޞަ ޝުކުރެއް ދަންނަވަން. ޖުމްލަކޮށް އަޅުގަނޑު ހަމަ މި ފާހަގަކުރި ބޭފުޅުންގެ އިތުރުން ވެސް އަޅުމެންނަށް މިކަމުގަ ހަމަ އައްބާސް އިބްރާހިމް، ކަށިމާ ޝާކިރު އަދި މިނޫން ވެސް ވަރަށް ގިނަ ބޭބޭފުޅުންގެ އިންޓަވިއުތައް އަޅުމެން މި ޑޮކިއުމެންޓްރީ ތެރެއިން ތިބޭފުޅުންނަށް ފެނިގެންދާނެ. އަދި މި އަޅުމެންނަށް މިގޮތަށް ކުރެވޭ މަސައްކަތު ހަމަގައިމުވެސް އަޅުގަނޑުގެ ހަޔާތުގަ އަޅުގަނޑު ވަރަށް ދެކެން ބޭނުންވި ދުވަހެއް ރާއްޖޭގެ މިނިވަންކަމުގެ ސޮއިކުރި އިމާރާތް ނޫނީ އެތަން ދެކިލަން ހަމަލޮލުން. ހަމަގައިމުވެސް އަޅުމެން އެތަން ފެނުނީމަ، އަޅުމެންގެ މުޅި ޓީމަށް ވެސް ވަރަށް އުފާވެރިކަން. އަޅުމެންނަށް ފުރަތަމަ އެތަނަށް ވަދެފަ އަޅުމެންނަށް މި މަސައްކަތަށްވުރެ ބޮޑަށް ސަމާލުކަން ދެވުނީ ފޮޓޯ ނެގުމާ މިކަންކަމަށް. އަލާވެސް ވަރަށް ކުރީގަ އުޅުއްވި އެކަމުގަ. އަޅުގަނޑު ހަމަ ދެކުނޭ އަލާވެސް ހަމަ ވަކިން ހުއްޓިފަ ތަންތަނުގަ އަޅުމެން ލައްވާ ފޮޓޯ ނަގާ. އެހެންނޫންތޯ؟ ވަރަށް މި ޝައުގުވެރި ތަނަކަށް އަޅުމެންނަށް ވީ. އެތާގަ އެބަހުރި އިނގޭތޯ އަޅުމެންނަށް ހަމަ މި އޭރު ސޮއި ކުރި އިރުގަ އެތަން ހުރި ގޮތަށް އަޅުމެންނަށް ފާހަގަވީ ހުރިހާ އެއްޗަކަށް ބެއްޔަސް. އަލާ ފާހަގަކުރައްވާފަ އަޅުގަނޑު ރިޕީޓް ކުރާކަށް ނެތިން. އަޅުގަނޑު ދަންނަވާނީ އެތަނުގަ އަޅުމެންނަށް މަސައްކަތް ކޮށްލަން ދެތިން ގަޑިއިރަށް ލިބުންނަމަ ވަރަށް ފުރިހަމަ ވީހޭ. އެހެންނަމަވެސް ބޭރު ގައުމުތަކުގެ އޮންނަ ގުޅުމުގެ ތެރެއިން މިކަހަލަ ކަންތައްތައް އަޅުމެންނަށް ކުރަން ލިބޭ ވަގުތުގަ ކޮށްލުން ކަންނޭނގެ. އަޅުމެން އެ ލިބުނު ގަޑިއެއް ހާއިރު ތެރޭގަ މި މަސައްކަތް ވަރަށް ރަނގަޅަށް އަޅުމެންގެ ވަރަށް މޮޅު، ޚާއްޞަކޮށް ޕީއެސްއެމްގެ ޓެކްނިކަލްގަ މަސައްކަތް ކުރައްވާ ވަރަށް ތަޖުރިބާ ހުރި ބޭފުޅުންތަކެއް އަޅުމެންނާއެކީގަ ދިޔައީމަ އަޅުމެންނަށް މާބޮޑު އުނދަގުލަކަށް ނުވެ އެކަން ވެސް ހަމަ ރަނގަޅަށް ކުރެވިގެން ދިޔަ. އަޅުގަނޑު މި ފުރުސަތުގަ ހަމަ އިނގިރޭސި އެމްބަސީއަށް ވެސް ވަރަށް ޚާއްޞަ ޝުކުރެއް ދަންނަވަން. އެ ބޭފުޅުން މިކަމަށް އަޅުމެންނަށް މި ފުރުސަތު ތަނަވަސްކޮށް ދެއްވީމަ، އަޅުމެންނަށް މިކަން މި ކުރެވުނީ. އަޅުމެންނާ އެ ބޭފުޅުންނާ ވާހަކަ ދެއްކުނު އެ ބޭފުޅުން ފާހަގަކުރެއްވި މި މަސައްކަތް ކުރަން އެކި އެކި ހާލަތްތަކުގެ އެކި ބޭފުޅުން މަސައްކަތް ކުރެއްވި. އެހެންނަމަވެސް މީ އަދި ފުރަތަމަ ފަހަރޭ މިކަން ކުރެވޭ. އެހެންވީމަ، މިކަން އަޅުމެންނަށް ކުރެވިގެން ދިޔައީތީ އަޅުމެން ހަމަ ވަރަށް ބޮޑަށް އުފާކުރަން. އަދި މިކަމުގެ ސަބަބުން ހާއްސަކޮށް މި ޑޮކިއުމެންޓްރީން ދިވެހި ރައްޔިތުންނަށް ރާއްޖޭގެ މިނިވަންކަމާ ގުޅޭ ގޮތުން މީގެ ކުރިން ނޭނގޭ އެތައް ވާހަކަތަކެއް، އެތައް މައުލޫމާތެއް، އެތައް މަންޒަރެއް ފެނިގެން ދާނެ ކަމުގެ ޔަގީންކަން އަޅުމެން ހަމަ ދެން އިރާދަކުރެއްވިޔާ މި އަހަރުގެ ޖުލައި މަހުގެ 26 ވަނަ ދުވަހު އަޅުމެން މި ޑޮކިއުމެންޓްރީ ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދޭނަން. އަޅުގަނޑުގެ ވާހަކަ ދިގު ނުކުރާނަން. މިހާރުވެސް މި އިވެންޓްވެސް މާ ދިގުވެސް ވެއްޖެ. އެހެންކަމަށް ވުމާއެކީގަ އަޅުގަނޑުގެ ވާހަކަ ނިންމާލަމުން، އަޅުމެންގެ ނިއުސް ޓީމުގެ ހުރިހާ މެމްބަރުން އަޅުގަނޑުމެންނާ އެކީގަ އަބަދުވެސް ތި ކުރައްވާ މަސައްކަތަށް އަޅުގަނޑު ޝުކުރު ދަންނަވަން. އެއީ އަޅުގަނޑުމެންނަށް، އަޅުގަނޑާ ޖަދުވާންނަށް މިހެން މި މަސައްކަތް މި ކުރެވެނީ އަޅުމެންގެ ނިއުސް ޓީމުގެ މަސައްކަތް މި ކުރާ 80 ވުރެ ގިނަ ސްޓާފުން އެ ކުރާ މަސައްކަތުން. އަޅުގަނޑު އަބަދުވެސް ޝުކުރުވެރިވަން މުވައްޒިފުން ކުރާ މަސައްކަތަށް. އަޅުގަނޑު ހަމަ ގަބޫލު ކުރަނީ މުވައްޒިފުންގެ މަސައްކަތަކީ އަޅުމެންނަށް މިފަދަ މަސައްކަތްތައް ނަތީޖާއަކާ ހަމަޔަށް ދިޔުމަށް އެންމެ މުހިއްމު މަސައްކަތެއް ކުރާ ބައެކޭ. އަޅުގަނޑު ހަމަ ނިންމާލުމުގެ ކުރިން އަޅުގަނޑު ވަކިން ހާއްސަކޮށް ފާހަގަކޮށްލަން ބޭނުން މި ޑޮކިއުމެންޓްރީ މިހާ ހިސާބަށް ގެނައުމުގެ އެންމެ ބޮޑު ދައުރެއް އަދާކުރަނީ ޝާފިއު. އެހެންވީމަ އަޅުގަނޑު ޝާފިއުއަށް ވަރަށް ހާއްސަ ޝުކުރެއް ދަންނަވަން. ޝާފިއު މި މަސައްކަތް މި ކުރަނީ ހަމަ އަމިއްލަ މަސައްކަތެއް ގޮތުގަ އަދި ހާއްސަކޮށް މި ބާވަތުގެ މަސައްކަތްތައް އަޅުމެންގެ ތެރޭގަ އެންމެ ރަނގަޅަށް ކުރާ އެއް ޕްރޮޑިއުސަރެއް ގޮތުގަ އަޅުގަނޑަށް ހަމަ ފާހަގަކުރަނީ ޝާފިއު ކަމަށް ވުމާއެކީ ޝާފިއުއަށް މި މަސައްކަތް ދީގެން އަޅުމެން މި ކުރަނީ. އެހެންވީމަ އަޅުގަނޑުގެ ވާހަކަ ނިންމާލަމުން ޖުމްލަކޮށް ހުރިހާ ބޭފުޅުންނަށް ވެސް އަދި ވަކިން ހާއްސަކޮށް އަޅުމެންގެ އެމްޑީ، ޑީއެމްޑީ އަޅުމެންނަށް ދެއްވާ މި އެއްބާރުލުމަށްޓަކާ އަދި އެޗްއޯޑީސް އަޅުމެންގެ ގާތް އެޗްއޯޑީން އަޅުމެންނަށް، އަޅުގަނޑަށް ދޭ މި އެއްބާރުލުމާ އެހީތެރިކަމަށްޓަކާ ޝުކުރު ދަންނަވަމުން އަޅުގަނޑު ވާހަކަ ނިންމާލަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝުކުރިއްޔާ އަމީން. އަމީނު އެ ވިދާޅުދެއްވި މި މަސައްކަތުގެ ވަރަށް މުހިއްމު ނުކްތާތަކެއްގެ ވާހަކަ. އަޅުމެން މި މަސައްކަތުގަ ޕީއެސްއެމްގެ ހަމަ މުޅި ޓީމުގެ އެހީތެރިކަން އެކި ގޮތްގޮތަށް ވަނީ ލިބިފަ. އިނގޭތޯ އޭގެ ތެރެއިން މި ޑޮކިއުމެންޓްރީ ޓީމުގަ ނުވަތަ މި ކުރޫގެ ތެރޭގަ ހިމެނޭ ވަރަށް މުހިއްމު ބައެއް ބޭފުޅުން އަދިވެސް އެބަ ތިއްބެވި. އެ ބޭފުޅުންގެ ނަން އަޅުމެންނަށް ދަންނަވާ ނުދެވުނަސް ޖުމްލަ ގޮތެއްގަ އަދި ޕްރެޒެންޓަރ ރިލްވާނަށް ވެސް އަދި މި މަސައްކަތުގަ އަޅުމެންނަށް މި އެކި އެކި އިންޓަވިއުތައް އެއްކުރެއްވުމާ، މިކަހަލަ ބައެއް މަސައްކަތް ކުރަން އަޅުމެންގެ އެންމެ މި ޒުވާން އެއް ނޫސްވެރިޔާ ރާއިފް ވެސް އަޅުގަނޑު ހަމަ ޝުކުރު ދަންނަވަން. އަދި މީގެ އިތުރުން ވެސް ހަމަ ވަރަށް ގިނަ މަސައްކަތް ކުރެއްވި ބޭފުޅުން އެބަތިބި ޓެކްނިކަލް ޓީމުގަ ސޭމް އެންމެހާ ބޭފުޅުންގެ ނަން ފާހަގަކޮށްލަން. މިރޭ މި ހަފްލާ ނިމުމަކަށް މި އިނގޭތޯ ނިންމާލަން ކުރިން އަޅުގަނޑު ހަމަ ހިތަށް އަރާ އެއްޗެއް ދަންނަވާލާފަ ހަމަ ނިންމާލާނަން. މި މަސައްކަތުގެ ތެރޭގަ އިނގޭތޯ މި އަމީންމެން އަލާމެން ވަޑައިގެން މި އެއްކަލަ ވަޓްސަޕް ގުރޫޕަށް ލެއްވި ފޮޓޯތަކާ މަންޒަރުތަކުން އަޅުގަނޑަށް ހަމަ ފުރަތަމަ ވެސް އިނގޭތޯ މި ހޯލުގެ މަންޒަރުތަކާ މި ކުލަ ފޮޓޯތައް ފެނުނީމަ އަޅުގަނޑު ހަމަ ހިތަށް އެރީ، ގައުމުތަކުން އިނގޭތޯ މި ވަރުގަދަ ދައުލަތްތަކުން ތާރީޚީ ތަންތަނާ ތަކެއްޗަށް ކުރައްވާ ގަދަރު އިނގޭތޯ ދެއްވާ އަހައްމިޔަތުކަން ކުރައްވާ ލޯބި އަޅުގަނޑަށް ފެނޭ. އެހެންޏާ އިނގިރޭސި ދައުލަތަށް ކޮން މުހިއްމު ކަމެއްތޯ އޮތީ މިތަން 60 އަހަރު ވަންދެން އެ ހުރި ގޮތަށް މި ވަރުނީސާ ކުރައްވާ ފޮހެލާފަ އެހެން ބެހެއްޓުން. އެތަނުގެ މަތީގަ އެހެރަ ޗާންދަލިޔާ ދިއްލޭ ގޮތަށް 60 އަހަރު ވަންދެން އެހެން އާބާތުރަ ފިލުވުމުގެ ކޮން ބޭނުމެއްތޯ އެ ދައުލަތަށް އޮންނާނެ. އެހެންނަމަވެސް އެހެން އެތަން ހުއްޓާ ފެނުނީމަ އަޅުގަނޑު ހިތަށް އެރީ އަޅުގަނޑުމެންގެ ތާރީޚާ ގުޅުން ހުރި އެއްޗެކޭ، އަޅުގަނޑުމެންގެ ދާރުލް އާސާރުގަ މި ހޯލު މިގޮތަށް ހުންނަތަން ފެންނާނެ ނަމައޭ. އެހެންނަމަވެސް އެ ފުރުސަތު މިހާތަނަށް އަޅުގަނޑުމެންނަށް އޮތީ ފަހިނުވެ. އަޅުގަނޑު އުއްމީދު ކުރަނީ ކޮންމެސް ޒަމާނަކުން އަޅުގަނޑުމެންގެ ދާރުލް އާސާރު ތެރޭގަ އަޅުގަނޑުމެންގެ ތާރީޚާ ގުޅުން ހުރި މި ތަކެތި އަޅުގަނޑުމެންގެ އަންނަން އޮތް ޖީލުތަކަށް ފެންނާނެ ގޮތް މެދުވެރިވުން. އިނގޭތޯ މިހާ ހިސާބުން މިރޭގެ މި ރަސްމިއްޔާތު ނިންމާލާފަ އަޅުގަނޑު ވަކިވެލާނަން. އެންމެހާ ބޭފުޅުން އަޅުގަނޑުމެންނަށް ތިދެއްވި ވަގުތުކޮޅަށްޓަކާ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ބާއްޖަވެރި ރައްކާތެރި އަމާން ދުވަހަކަށް އެދެން. ވައްސަލާމު ޢަލައިކުމް.